ำหรับพวกที่ปฏิบัติ ลงมือปฏิบัติจริงๆ เมื่อเข้าสู่ปฐมฌาน เรียกว่าสติ หรือนึกถึงความรู้สึกที่ลมเข้าและลมออก อาการปีติเกิดขึ้น เมื่อมีอาการปีติเกิดขึ้นแล้ว นี่เรียกว่าปฐมฌาน บางคนก็บ่แม่นว่าเข้าสู่ขั้นต้นเด้ บางคนก็แค่จับลมปึ๊บ แต่ว่าความนึกถึงลมหายใจบ่มีเลย แต่ว่ามันหังอยู่ในความรู้สึกอันเรียกว่าปีติเกิด เข้าไปในฌานที่สองเลย ต่อมาผ่านฌานที่สองแล้ว บางคน บ่ได้เป็นทุกคนเด้อ เป็นบางคน ก็อาจจะมีนิมิตเกิดขึ้นเลย แต่ส่วนมากสิหลงนิมิตไปหลาย มีความเพลิดความเพลินไป เพราะมันเป็นของเป็นตาเบิ่งอยู่ มันเป็นของประหลาด โดยเฉพาะนิมิตสวยงาม เห็นนางฟ้า เห็นเทวดา เห็นวิมานต่างๆ เฮาสิมักปล่อยความรู้สึกจากมัน ปล่อยความรู้สึก ตัดขาดจากความรู้สึกทางกาย แล้วก็เพลิดเพลินไปกับการไปฮู้ไปเห็น บางทีก็ไปเบิ่งในลักษณะว่า พวกกินรี พวกนางฟ้า พวกสัตว์ทิพย์ ป่าหิมพานต์ เว้าเข้าใจง่าย เหมือนกับว่าสัตว์หิมพานต์ต่างๆ เห็นกิเลน เห็นนาค เห็นอิหยังที่แปลกๆ พวกนี้ นี่คือแบบหนึ่งนะ ก็เลยอยากให้ทุกคนว่า เวลามันกลับมาเอง มันคืนมาเอาเองสิ ก็อย่าไปนำมาเว้า นำมาว่า มันก็เลยเทียบให้ฟังว่ามันบ่ต่างจากฝันดอกเด้อ สิ่งทั้งหลายเหล่านี้บ่ต่างจากฝัน เหมือนกับเฮานอนหลับแล้วฝันไป แล้วเฮานำฝันมาเว้าเป็นจริงเป็นจัง ตัวนี้มันสิไปสร้างนิมิตใหม่ในใจของมือใหม่เด้ เวลาเขาสงบใหม่ มันสิสร้างเพิ่มเติมเข้าไปอีก เฮ็ดให้เฮาหลงไปเลย เรียกว่าสร้างนิมิตใหม่เลย เป็นสัญญาวิปลาส ไปจำเอาของที่เห็นเมื่อคืนนี้ หรือฝันเมื่อคืนนี้มาต่อไป เลยเป็นสัญญาวิปลาส บ่เป็นไปตามความจริงนะ นี่ล่ะ จั่งว่าเฮ็ดให้คนเป็นบ้าย้อนนะ เฮ็ดให้คนเป็นบ้าย้อน ฉะนั้นจะต้องฟังผู้เพิ่นเคยผ่านมาแล้ว เพิ่นแนะให้ เพิ่นแนะให้ นี่แหละคือแนะอยู่เดี๋ยวนี้แหละว่า อย่านำเข้ามาคิดต่อเด้อ เห็นแล้วก็เห็นไปเลย แล้วแล้วไปเลย พยายามอยู่กับปัจจุบันขณะให้เป็น มันจั่งสิบ่เกิดความเคยชิน ตะกี้เฮาก็เป็น ก่อนสิเว้า เฮาก็เป็น เฮาเพลินไปกับสิ่งต่างๆ ที่เห็น ที่รู้ บางทีก็เป็นคือขี่เรือหงส์ เป็นรูปหงส์ เป็นเรือหงส์นั่นแหละ ยาวๆ มา แล้วมีหัวออกเป็นหัวหงส์อะนะ แบบเรือหงส์ที่เฮาเห็นนำมันโทรทัศน์ ที่เฮาเห็นนำภาพวาด ที่เฮาเห็นนำมันที่เป็นพระที่นั่งพระเจ้าแผ่นดินจั่งซี้นะ แต่ที่เขาแข่ง ที่เขาเรือพระราชพิธีต่างๆ หั้นนะ เป็นแบบนั้นขึ้นไป ไปผู้เดียวก็ไป มีผู้มาฮับก็เป็น แล้วก็เพลิดเพลินไป ก็ลอยบ่สูง ลอยแค่ปลายไม้ แต่ปลายไม้ต้นนี้สูงสิก็วืดขึ้น แล้วก็ลงไป นั่นแหละ ตะกี้เฮาก็เพลิดเพลินไป เห็นไป ถ้าคิดอยากให้จอดหม่องใดก็จอดเด้ อยากลงหม่องนี้มันก็จอดลงเด้ นั่นแหละก็เบิ่งกิเลนนะ เคยเห็นในภาพวาดบ่ล่ะนี่ กิเลนสิมีหลายสีอยู่เด้ สีเขียว ขอบเกล็ดเป็นออกดำแดงจั่งซี้นะ บางตนก็เกล็ดสีดำ ขอบนั่นก็แดงเขียวจั่งซี้นะ เพลิดเพลินมันม่วน มันเป็นคือฝูงสัตว์อะไรอันหนึ่งนี่นะ เป็นคือฝูงสัตว์ฝูงช้าง แต่ส่วนมากบ่ค่อยเว้าก็รู้เห็นอยู่ผู้เดียว บ่ค่อยเว้าให้คนฟัง บ่ค่อยเว้า แต่ว่าเพลิน คือมันชิน มันติดไป ไปจั่งใดก็เป็น ไปจั่งใดก็เป็น อุ้ย เป็นจนว่าบ่รู้จักว่าสิเอาอันใดขึ้นมาเว้าก่อนนะ เพราะว่ามันหลายครั้ง บ่แม่นว่าเฮาทำความสงบแบบนี้เป็นแค่ว่า 100 ครั้ง 1,000 ครั้งเด้ เป็นแสนเป็นล้านครั้งที่เฮาเป็นนั่นน่ะ นั่นแหละ จั่งว่าอย่านำมาเว้าให้กันฟัง ผู้ฟังผู้ที่หนึ่ง ผู้ที่สอง เอาไปคิดนึกนำเด้ บัดนี้เลยเกิดกลายเป็นไปตามที่เจ้าของคิดนึก เรียกว่าล่ะ แต่จัก ก็เลยเทียบว่า อย่ามาเว้าเถาะ ถ้าเอามาเว้าแล้ว ตอนที่เฮาเว้า เฮาสิจำภาพเนาะ แม่นบ่ เฮาสิจำภาพไปพร้อมเลย เป็นแบบนั้นแบบนี้นี่ คือเว้าเดี๋ยวนี้ก็จำภาพมาเว้าหั่นแหละ แต่ว่ามีความลบถิ่มอยู่ว่า บ่เป็นจริง บ่แม่นของจริง บ่ต่างจากฝัน เห็นจริงแต่เรื่องบ่จริง บ่อาจสามารถสินำมาให้ผู้ใดเบิ่งนำได้ นี่ ถ้าเฮาเว้าดูเข้าดูเข้า เขาก็สิว่าเฮาเป็นบ้านะ อันนี้เว้าเพื่อแก้สำหรับคนที่เป็นแบบนี้ โอ้ มันเพลินอยู่หลายปีเด้ บ่ธรรมดาเด้อ เป็น 20 ปีเด้ 20 กว่าปี นั่นแหละ จนว่า ที่ว่าหลวงปู่มั่นมาตีนั่นแหละ แต่ว่าในฝันนั่นแหละ แล้วเฮาแบบเอาหนักๆ นะ ว่าบ่นอนเลยพุ้นล่ะ แบบว่าบ่แนวนอนให้หลังแตะพื้น แต่ว่านอนอยู่หั่น นอนทั้งแข้ง นอนแบบนี้ นี่ นอนแบบนี้ ตั้งอยู่จั่งซี้ตลอด โตนอนซ่าเบิดนั่นแหละ ก็รู้สึกอยู่ แต่ในโต บาดสิไปมันไปคือเก่า เพราะมันชินแล้ว ชินไป ไปเบิ่งนั่นเบิ่งนี่ เห็นดาวดึงส์เป็นแบบนี้ จุฬามณีเป็นแบบนี้ ทุสเจดีย์เป็นแบบนี้ มีบริขารพุทธเจ้าเป็นแบบนี้ ม้วยผมของพุทธเจ้าเป็นแบบนี้ อยู่สั้นนั่นสั้นนี่นะ เว้าออกมา แต่ว่าในสิ่งที่เฮาเว้าออกมาเนี่ย มันบ่มีผู้ใดเห็นนำ ก็เลยบอกแต่ละคนไว้ว่า มันบ่เป็นของจริง เห็นจริงแต่มันไม่ใช่ความจริงดอกเด้อ นั่นแหละจั่งว่าเป็นจั่งซั้น เพลินมาตลอด เพลินมาตลอด จนฝันว่าหลวงปู่มั่นมาตีนั่นแหละ แต่ว่าแต่ตีนี่ เพี้ยเข้ากกหูนี่อีหลีนี่ เข้าตับปลายหู บ่แม่นกกดอก นี่ล่ะปลายหู ไหลลงฮอดแอว เพี้ยสะดุ้งลุกขึ้นทันทีเลย มานอนเป็นหมูตายอยู่นี่ เพิ่นว่า แล้วเพี้ยขึ้นก็สะดุ้งขึ้น ลุกขึ้นมากับหม่องเลยเด้ แล้วก็บิดแอวงาวเลยล่ะ จนเอาน้อยๆ มาส่องเบิ่งของ แม่งเป็นอีหลี เป็นฮอยแดงจึ่งขึ่งอยู่เป็นอาทิตย์พุ้นเด้ เพราะว่าบ่ทันเข้าใจจักว่า มาเข้าใจว่ารู้สึกตัว นี่ บ่พอแต่เข้าใจคำว่า เห็นหยังรู้หยังก็ซ่าง สู้รู้สึกตัวบ่ได้ เนี่ย เห็นไปพร้อม รู้สึกตัวไปพร้อมนะ นี่คือความเข้าใจเอาเองนะ จ้ะบัดนี้ จั่งมันหายไป อันฮอยแสนี่แหม ฮอยแสนี่ ตากก ตาหูพี้เด้อ ตาปลายหูพี้ สิสุดแอวพี้เลย ตีเวียงลงมาทางนี้ว่าซั่น เป็นคือเพิ่นตีอีหลีนี่นะ เป็นคือเพิ่นตีอีหลีนี่เด้ คือจั่งเพิ่นยืนฟาดเอา ตียกมือเบื้องขวาเด้ เฮานอนจั่งซี้ เฮาก็นอนขวา เอาหัวไปทางทิศเหนือ เอาตีนลงทางทิศใต้ หันหน้าไปทางทิศตะวันตก นอนขวา นั่นแหละ เพี้ยเข้านี่พี้สุดแอวเลย นึกหาวิธีแก้ แก้บ่ได้ นั่นแหละจั่งว่า คำว่าจิตหนึ่ง หรือคำว่ารู้สึกตัวทั่วพร้อม มันจั่งโผล่ผุดขึ้นมาเป็นอาทิตย์ จั่งเข้าใจ อ๋อ อันนี้นี่เอง มันหาย มันหาย หมายถึงฮอยแสนี่ ฮอยแดงๆ มันฟกขึ้นเลยเด้ พวกเจ้าเอ๋ย มันบ่แม่นในฝันเด้บาดนี่ ถ้าว่าฝันมันคือเป็นอีหลีแม่นแหม กลางเว็นมันก็เป็นแหม กลางเว็นก็แดงจึ่งขึ่งอยู่ กลางคืนก็เป็น หยังก็เป็น จนเข้าใจว่าเฮาบ่รู้สึกโตอีหยังเลย ตั๋วนี่เฮาส่งจิตเฮานี่ไปหาเที่ยวหาเล่นตั้งแต่ภายนอก ภายนอก บ่มีความรู้สึกโตเลย นี่คือเพิ่นว่าเพลินบ่นี่ อ๋อ อันนี้นี่เองก็ เอ้า พอแต่เข้าใจตัวนี้แล้วเฮ็ดใหม่ ไปเฮ็ดใหม่ เห็นคือเก่า แต่ว่ามีความรู้สึกโต ตัวนี้หายเลย ฟึด หายเลย นั่นแหละ จั่งว่าให้ทุกคนรู้หยังก็ซ่างเถอะ ถ้าเฮารู้ออกไปในภายนอกแล้ว แต่ว่าเฮาบ่รู้สึกตัวเอง ถ้าเฮารู้สึกตัวเอง เฮายังพอมีความคิดหรือสติปัญญาในการพิจารณาถอดถอนในความเป็นอนิจจังเป็นอนัตตา เห็นจริงแต่เรื่องบ่จริง สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดนี่ เห็นตัวนี้ดีกว่าบัดนี้ เห็นโดยปัญญา เห็นตามความเป็นจริง สิ่งที่เฮาเห็นบัดนี้มันระลึกนี่ครับ สิ่งที่เฮาเห็นเฮาบ่อาจสามารถสินำมายืนยันกับผู้ใดได้เลย บ่มีผู้ใดมาเห็นนำเฮา เฮาเห็นอยู่ผู้เดียว เฮาเว้าอยู่ผู้เดียว อันนี้บ่ สติวิปลาส นึกถึงสิ่งที่ผิด หรือว่าสัญญาวิปลาส หมายถึงนึกถึงแต่สิ่งเก่าๆ แต่ว่าบ่อาจสามารถนำมาผู้ใดเบิ่งได้ เอ้ย มันเฮ็ดให้คนเป็นบ้าได้ อ๋อ มันแม่นนะ นั่นแหละ ต่อมาก็มาฮู้ว่าผู้นั้นสิตาย ผู้นี้สิตายเวลานี้เป็นผู้หญิง ผู้นี้สิตายเวลานี้เป็นกะเทย ผู้นี้สิตายเวลานี้ สี่คน เป็นจริงเบิดเด้บัดนี้ เกิดความอยากซ่อยเหลือเขา ผู้แรกบอกว่า เจ้าจะไปเลี้ยงงัวเด้อ มื้อนี้เจ้าไปวัดได้บ่ ก็บอกเขา มันเป็นหยัง ข้อยฝันว่าเจ้าสิตาย จั่งซี้นะ เสือกตายอีหลีตามเวลานั้น เป๊ะเบิดทุกอย่างบัดนี้ ผู้ที่หนึ่ง ผู้ที่สองก็ มันไปยิงหนูบักนั้น ยิงหนูกลับมาแล้วนี่ มันสิดังไฟขึ้น ติดไฟขึ้นน่ะ ถอนขนหนูนั่นนา มันสิเยี่ยวแตกออกแบบนี้ ซักยันไฟออกแตกพัวเลย เห็นแบบนั้นชัดๆ เลยเด้ ก็บอกว่าบ่ต้องไปยิงหนูได้บ่ ไปจังหันหรือไปวัดหรือไปหยังก็ได้จั่งซี้นะ มันก็บ่ฟังความหรอกเนาะ ของมันบ่ได้สนใจแนวนี้นะ วันนั้นยามมื้อเช้ามันกลับมาจากยิงหนู เป็นอีหลีแหม เป็นแบบคือเฮาว่าอีหลีเลยนะ นี่ที่สอง ที่สามมันกะเทย ตัวที่สี่เท่านั้นแล้ว บัดนี้เขาก็พากันโห่มาไล่ฆ่าเฮาติ เขาว่าเฮาเป็นปอบ เขาบ่ได้ว่าแนวอื่นเด้ โอ้ นี่บ่ เดี๋ยวเฮ็ดเป็นบ้า ก็เลยว่า ช่างมันเถอะ เฮาบ่อาจสามารถไปแก้ไขผู้ใดได้ดอก สัตว์โลกเป็นไปตามกรรม นี่เลยวางนะ วางหม่องนี้เด้ การกระทำของไผของมัน เฮาบ่อาจสามารถสิไปแก้จิตใจของไผได้ดอก เพราะเขาบ่ได้สั่งสมสิ่งทั้งหลายเหล่านี้ อยู่ซื่อๆ สิไปกระซากขึ้นมา ทั้งกินเหล้าเมายา ตีไก่เล่นไก่ ลักสิ่งลักของ เขาก็หาอยู่หากินจั่งซั้น เฮาสิไปเว้าเรื่องธรรมะให้เขาฟังหั้นนะ ว่ามื้อนี้จะไปเด้อ จั่งซั้นจั่งซี้ มันบ่รู้เรื่อง บ่เข้าใจดอกนะ นั่นแหละ หลังจากนั้นมาก็บ่เว้าเลย แต่ว่าคอยเบิ่งอยู่ว่าจริงหรือบ่จริง ก็เลยบ่ปาก ก็เลยว่าจริงก็ซ่าง บ่จริงก็ซ่าง เฮาบ่ควรที่เข้าไปถือเอามาบอกไผอีกนะ เลยบ่ได้สนใจว่าทุกสิ่งทุกอย่างมันบ่จริง เลยสรุปให้ว่าบ่ควรเข้าไปถือนั่นแหละ บ่ควรเข้าไปยึด บ่ควรเข้าไปจริงจังกับมัน นั่นแหละจึงบอกว่าทุกอย่างบ่มีจริงดอกนะ คือบ่ให้มาติดในใจ คำว่าบ่มีจริง นั่นแหละ ต้องบอกแต่ละคนไว้เด้อ สำหรับคนที่เห็นนิมิตมากๆ พยายามทำความรู้สึกโต ให้อยู่ในความรู้สึกโต เห็นทั้งๆ ที่มีความรู้สึกโต เฮาสิมีสติปัญญาความคิดขึ้นมาพามาแทรกได้เด้ บ่คือบ่รู้สึกโตเด้ ไอ้บ่รู้สึกโตนี่มันไปเลย มันไปแบบฝัน ของเฮาไปจนชินพอแฮงแล้วเด้ เบิดละ นางฟ้านางบ่ฟ้าก็เลย นางผีนางเปรตมันเห็นเบิดนั่นแหละ แต่ว่ามันบ่จริงดอก เพราะว่าเฮาบ่ไปจับออกมาให้ผู้ใดเบิ่งได้แหม บ่อาจสามารถสิบอก นี่อยู่นี่ สุว่าจั่งซี้ ดึงกันไปเบิ่งนี่บ่ได้ อีกอย่างหนึ่งก็เฮ็ดให้คน เรียกว่าสัญญาวิปลาสก็ว่า ก็เลยเฮ็ดให้คนเป็นบ้าได้ แต่ว่าเฮาบ่เว้าซื่อๆ ตะกี้ อันนี้ก็บ่ค่อยเว้าดอก บ่ค่อยเว้า แต่ว่าเอามาแก้ เพราะหลายคนเกิดปัญหาแนวนี้ก็มี สำหรับนักปฏิบัติจริงๆ ทั้งหลาย สำหรับผู้เห็นเด้อ บ่ต้องไปจริงไปจังอิหยังกับมัน นี่แหละจึงว่าเฮาจึงพลิกออกมาว่าทำสมาธินี่ต้องเกิดได้ทั้งหลับตาและลืมตา หลับตาก็เป็นสมาธิ คือจิตตั้งมั่นได้ อยู่ในฐานแห่งความรู้สึกในกายเฮาเอง หลับตาก็จะหนีออกจากฐานแห่งความรู้สึกในกาย ลืมตาก็จะออกจากฐานแห่งความรู้สึกในกาย ทีนี้ทั้งหลับตาและลืมตานี่ สามารถรู้ได้เห็นได้เหมือนกัน บ่แปลกแล้วก็บ่แตกต่างกันเลย เห็นได้นะ แต่ว่าลืมตานี่ มันสิรู้สึกว่าชัดเจนกว่า เห็นโดยลืมตานี่ชัดเจนกว่าอีก กับมันสิของคอลอคอแลเล็กๆ น้อยๆ นี่ มันสิปัดความสงสัยออกได้ เข้าใจบ่ล่ะ มันสิละความสงสัยออกได้ ถ้าเฮาหลับตาปุ๊บนี่ มันคล้ายๆ กับคนมานั่งอึมครึมหน้าเฮา มืนตาเบิ่งปั๊บ นั่นหมายถึงว่าออกจากความตั้งมั่น ออกจากสมาธิ ออกจากฐานที่ตั้งแห่งจิต เข้าใจบ่ล่ะ อะไรจั่งว่าทุกคนฟังดีๆ ฟังมันเข้าใจ ออกจาก เฮาจึงมาสร้างกรรมฐานอันหนึ่ง ให้มาขึ้นนี่แหละ นี่เป็นที่ตั้งไว้เป็นต้น ต้นนี้ ต่อไปก็ให้สังเกตความรู้สึก บางทีมันก็ขึ้นมาพี้ก็อยู่กับมัน อยู่นี่หมายถึงอยู่ในความรู้สึก อย่าหนีออกจากความรู้สึกในกายนี้ บางทีมันก็ลงมาในกลางสมอง เป็นเย็นอยู่ในกลางหัว กลางสมองนั่นแหละ บางทีก็เห็นหัวกะโหลกของเฮานี่ มันบ่ได้เปิดไฟดอก แต่ว่ามันเห็นไหม มันแจ้งไหม จักว่า มันบ่แม่นไฟเปิดเด้ แต่ว่ามันนั่งเห็น บางทีมันก็ลงมาหน้าอก ให้จำไว้ว่า ให้มีความรู้สึกในกาย เข้าใจบ่นี่ เป็นผู้มีสติรู้กาย เข้าใจบ่นี่ รู้กายก็คือรู้สึกนั่นแหละ นั่นแหละ ที่บอกว่านิมิตเล็กๆ น้อยๆ บางทีเฮาหลับตาเฮ็ดไป หลับตาไป แสงปั๊บมา มืนตาปึ๊บ นั่นออกแล้ว นั่นแหละ มันสิเกิดความเคยชินในการ มันเร็วเด้ความคิดนี่ มันหยังว่านี่ แม่นบ่ล่ะ สงสัยปั๊บ มืนตาปั๊บ ดีบ่ดีท่านมีคำถามซ้ำ มืนตาเบิ่งปึ๊บโลด กับมันวูบ แสงแวบมา วูบเข้ามา มืนตาลัดปึ๊บโลดนะ บางทีก็ออกจากนี่ บางทีก็วูบเข้ามา บางทีก็เกิดวาบขึ้นเลยนะ แสงสีใดก็แล้วแต่ แล้วก็หลายๆ อย่างที่มันเกิดขึ้นบาดนี้ กับอาการปีติที่มันเกิดแทรกซ้อนเข้ามา ปีติซ้อนกัน อย่างเฮาจั่งสิบ่ออกจากความตั้งมั่นของเฮา เพื่อให้จิตมันตั้งมั่นบ่หวั่นไหวนั่นแหละ ถ้าผู้ใดมีความรู้สึก เอายกตัวอย่างหม่องนี้เด้อ ผู้ที่อยู่หัวก็ซ่างเด้อ ผู้อยู่กลางหน้าผากก็ซ่าง ผู้อยู่กลางอกก็ซ่างนะ บางทีขนลุกแทรกขึ้นมา อย่าไปพิจารณาอาการขนลุก อย่าไปคิดหาสาเหตุของมัน เข้าใจบ่นี่ นั่นแหละเพิ่นเอิ้นว่าส่งจิตออกนอก ก็ว่า เอิ้นว่าแทรก อย่าไปแทรก อย่าเอาความคิดไปแทรกนะ นั่นแหละ ถึงว่าให้จับอยู่จุดเดียวโลด เอา จับอยู่จุดเดียวโลด ความรู้สึกเฮานี่นะ อย่าหนีจากฐานนี้ ฐานนี้แหละสิรู้เองดอก ฐานนี้ ขนลุกมาก็รู้ว่าขนลุก จั่งว่าล่ะ นั่นพอบอกว่ามันก็รู้ดอก เพราะว่ามันรู้อยู่ในกายเฮา แม่นบ่ล่ะ จั่งซั้นแหละ แต่ว่าอย่าไปคิดกับมัน เวลาเป็นหยังคือให้มืนตา ถ้าหลับตา มันสิคิดแนวใหม่เด้ ผีบ่เด้บาดนี่ เขามาเอาบุญนำกูบ่เด้ นึกออกไปในการอุทิศบุญเด้อ ห้วย แต่สิตั้งใจอุทิศบุญ อุทิศโลด ในขณะ สมมุติว่าผู้สิอุทิศจั่งซี้ ถ้ามีอาการปีติร่วงน่วงอยู่นี่ คิดเลย คิดอุทิศบุญออกไปเลย ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ทั้งหมดนี้จงถึงแด่ แด่ไผก็แด่ไป เข้าใจบ่ล่ะ ให้ไป นั่นแหละ ที่ว่า ถ้าอุณาโลมขึ้นแล้ว อุทิศบุญได้เลยนะ อุทิศบุญได้โลด คำอุทิศเป็นคำวิตก คำสืบต่อเนื่องสิอุทิศบุญให้ผู้ใดก็แล้วแต่ เป็นคำว่า เป็นเรียกคำว่าวิจารณ์ ปีตินี่เป็นตัวกลาง ส่งถึง ส่วนเขาสิได้รับหรือบ่รับนี่เป็นเรื่องหนึ่ง นั่นเป็นเรื่องของเขา นี่บอกให้ เพื่อว่าให้ทุกคนได้มืนตาเฮ็ด ถ้าขนลุกมาจั่งซี้ มันก็สิบ่ได้สงสัยว่า มีผู้ใกล้ๆ มาลูบแขน ลูบขา หรือเฮ็ดให้เฮาขนลุก แม่นบ่ นี่แหละอันหนึ่งคือแก้ความกังวลอันหนึ่ง บางทีมันเป็นคือคนนั่งอึมครึมทั้งหน้าทั้งหลังทั้งข้าง แล้วแต่ บาดนี้ตามันเห็นอยู่นี่ มันก็เลยบ่ได้สงสัย ก็เลยให้จับจุดนี้ไว้ตลอด จับจุดกลางหน้าผากไว้เรื่อยๆ เรื่อยไปเรื่อยๆ บางที อ้าว บาดนี้ปีติอันที่ อันนี้บางอย่าง บางทีปีติแทรกโดยการโยกจั่งซี้ โยกซ้ายขวาเนาะ ก็ใส่ความรู้สึก หยุดความรู้สึกนั่นแหละ ถ้าหยุดตัวนี้แล้วมันก็สิไปทางหน้าบัดนี้ ก็ใส่ความรู้สึกหยุดเหมือนเดิม แต่ว่าอย่าออกจากความรู้สึกเดิม เข้าใจบ่นี่ อย่าออกจากฐานมันเด้ ฐานเฮาเอาไว้หน้ากลางหน้าผากเฮานี่แหละ บัดนี้ก็หมุนเด้ บัดนี้หมุน มันเป็นหมุน หมุนซ้าๆ นิ่มๆ นั่นแหละ อย่าออกจากฐาน เฮาสิรู้ดอก ปีติขนลุกนี่ก็ไม่เที่ยง เข้าใจบ่ บ่ได้แช่อยู่จั่งซั้น ปีติแห่งการโยกก็บ่เที่ยง บ่แช่อยู่จั่งซั้น นี่เห็นบ่ มันเกิดสิ่งนี้แล้ว มันก็มาเกิดสิ่งนี้ แต่ใจของเฮาให้นิ่งไว้ นิ่ง นิ่งอยู่ในความรู้สึกอันเดียว นี่แหละเป็นหยังคือจั่งให้อยู่ในฐานที่ตั้งแห่งจิต อยู่ในฐานที่ตั้งแห่งความรู้สึก จุดเดียวเท่านั้น แสงมาก็ซ่าง เฮาเห็นตาเนื้อๆ เฮานี่ เป็นตาอัศจรรย์ยิ่งกว่าเฮาหลับตา แม่นบ่ล่ะ ยิ่งกว่าเฮาหลับตาอีก ขนลุก ขนาดเฮามืนตาอยู่นี่ ลืมตาอยู่นี่ ร่างกายบางทีมันก็เกิดความรู้สึกยืดขึ้นเด้ ยืดขึ้น หรือคือลอยขึ้น คือลอยขึ้นโลด บ่มีอาการอื่น แต่ว่ามีความรู้สึกว่าลอยขึ้น เนี่ย ประเภทหลับตามันสิมืนตาเบิ่งเด้ แต่ว่าประเภทมืนตาอยู่แล้ว ก็มันเห็นอยู่แล้ว มันก็เลยบ่ตกใจ มันก็เลยบ่สงสัย แต่ว่ารู้ในความรู้สึกว่ามันลอยซื่อๆ นั่นแหละ จั่งว่าเฮาเน้นมืนตา ทำสมาธิแบบลืมตา ประเภทแสง ประเภทหยังก็แล้วแต่ ถ้าคนหลับตามันสิตกใจก่อน มืนตาเบิ่งปึ๊บ เพราะว่าเฮาเคยเป็นอยู่สามเทื่อ เฮาจั่งจับจุดมันได้ เอามือ มันเป็นรอย มันเป็นค่อยลอยขึ้น ในความรู้สึกว่ามันขึ้นประมาณคืบแล้ว ตกใจเอามือคมมัน คมแป้นคือเก่านี่นะ คมพื้นคือเก่านี่ เอ้า มันบ่ได้ลอยตัวนี้นะ แล้วก็บ่ได้สนใจนำ มาคิดก็เฮ็ดอีกนะ แต่ว่าบ่แม่นติดๆ กันเด้ บ่แม่นติดๆ กัน 2 มื้อ 3 มื้อ หรืออาทิตย์หนึ่ง 2 อาทิตย์จั่งเป็นต่อหั้นนะ แนวมันนี่ มันจั่งเป็นอีก จนจับจุดได้เลย มืนตาเฮ็ดเลยบาดนี้ เข้าใจแล้วนะ ตกใจเด้ ลอยจริงๆ ก็เลย บ่ธรรมดาเด้ ตกใจบึบลงเลยเด้ นั่นแหละ มันออกจากความตั้งมั่น ลอยไปเรื่อยแล้ว มันก็ค่อยใส่ความรู้สึกลง ใส่ความรู้สึกขึ้นได้ดอกบัด จั่งซั้น นั่นแหละ จั่งว่าเป็นหยังคือเน้นมืนตา เดินก็เป็นสมาธิได้บัด ยืนก็เป็นสมาธิได้ ทำการทำงานก็เป็นสมาธิได้ ยืนเดินนั่งนอนเป็นสมาธิได้ทั้งนั้น เฮ็ดให้จิตตั้งมั่น ฉะนั้นให้ทุกคนเนี่ยจับหลักใหญ่มันไว้ อย่าออกจากฐาน ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึกในกาย ที่เฮามาตั้งไว้ในตรงกลางหน้าผากเฮาเองนั่นแหละ น่วงๆ ขึ้นมาในหั่นน่ะ ไผก็ดี ก็สิพูดถึงว่าทุกคนอยู่ในนี่ ตอนนี้ก็เป็นทุกคนแล้วล่ะ เข้าใจแล้ว แต่ว่าอาจจะอยู่ในขั้นต้นขั้นสอง บางคนขั้นสองแล้ว บาดนี้ ตามธรรมดานี่ ความเคยชินลมเข้าออกกับอุณาโลมเกิด เห็นบ่ บาดนี้ย่างไปซื่อๆ เอ้า มันคือขึ้นได้วะ เห็นบ่ล่ะ นั่นคือขั้นสองแล้ว จะถอยหลังมา ปล่อยเลย ปล่อยรู้ไปเลย รู้หยัง รู้สึกโต รู้สึกโตในนี่แหละ นั่นแหละ ขึ้นหัวก็ช่าง ก็ปล่อยรู้ รู้สึกโต ลงกลางอกก็ช่าง ปล่อยรู้สึกโต อย่าคิด คำว่าปล่อยนี่คืออย่าคิด อย่าคิดแทรกแซง อย่าไปหาเหตุผลกับมัน อย่าไปหาว่าเกิดขึ้นจากหยัง นี่ สำหรับพวกหลับตา นิมิตมันสิมีมาก บัดนี้สำหรับผู้บ่มีนิมิตก็คิดเอาตั๊ว แต่ว่าก็เป็นความรู้สึกเด้ เห็นบ่ล่ะ บ่เห็นสวรรค์ บ่เห็นนรก บ่เห็นนางฟ้า บ่เห็นเทวดา บ่เห็นหลายๆ อย่างนั่นแหละ แต่ว่าสิไปตื่นเต้นกับความรู้สึก จักบ่ล่ะ มันซ้อนกันเด้ มี นี่ ถ้ามันน่วงๆ อยู่กลางคิ้วหน้าผากแล้ว คือขนลุกซ้อนขึ้นมาจั่งซี้นะ บ่ไปเห็นอื่นๆ ดอก อันที่เป็นของภาพแปลกประหลาดต่างๆ อันนั้น บ่เห็น นี่แก้ให้พวกเข้าใจว่าเห็นจริง แล้วก็เอามาเว้ากันคุยกัน มันเฮ็ดให้เป็นบ้าได้เด้อ ของเฮาก็มีอยู่เด้ล่ะ เนาะ ซอยแหน่ มันมาฆ่าผม ซอยแหน่ มันมาแล้ว มันมาแล้ว พู้นแล่นมาแต่ป่ายาง มาเข้าในครัว ของเฮาก็มีอยู่แล้ว หรือผู้หนึ่งบ่ทันได้พอได้แล่น คือหลวงตาเทพ หลวงตาเทพกำลังสิขึ้นเทศนา พระเทวดามาฟังธรรม จั่งซั้นแหล้ว เพราะว่า จั่งว่าเตือนเรื่อยๆ เตือนเรื่อยๆ ปึ๊บ อ๋อ นี่ มันก็อ๋อของมันเองก็เซาเลยล่ะ จั่งซั้น คือแม่นสิ่งทั้งหลายเหล่านั้น เอิ้นว่าอุปจารสมาธิ หรือสิ่งที่อุบัติขึ้นระหว่างท่ามกลางจิตที่ตั้งมั่นดีแล้ว สิ่งนั้นอุบัติขึ้นมา เฮาเลยไปคิดหาเหตุผลกับสิ่งนั้น เลยเอิ้นว่าบ่ตั้งมั่น เลยเอิ้นว่าส่งจิตออกนอกก็ว่า แทรกแซงในการรู้การเห็นก็ว่า เด้อ แต่ละคนนั่นน่ะ บ่ให้นำเข้ามาคิด บ่ให้จริง บ่ให้จังอิหยัง ถ้าจริงจังแล้วมันเป็นกับมันเด้ โย้ย อยู่เมืองกาญมันได้เอากันเด้อ บ่ธรรมดาเด้ มันขึ้นกกไม้พุ้นเด้ มันขึ้นกกไม้ มันนำเอาแสง แสงธรรม ธรรมดาบ่ นั่งหลับตานี่แหละ นั่งสมาธิแบบนี้แหละ ใครแน่ตัวเฮาอยู่ใกล้ๆ อยู่ ประมาณ 100 เมตร เดี๋ยวเฮ็ด เอ้า ลุกแล้ว บาดนี้ลุกแล้วว่ะ ของเฮาเฮ็ดมืนตาเนาะ ลุกแล้ว แม่ง บาดไปแล้ว บาดนี้พระเจ้าข้าแล้ว ย่างแล้ว บาดนี้ย่างใกล้ตื้อจั่งซี้พร้อมเด้ หือ ว่านำเอา ดึงกระซากไว้จั่งหัวขึ้นมา บางคนก็ทัน บางคนที่เฮาบ่ได้อยู่ใกล้พุ้น อยู่เทิงกกไม้พุ้น โอ้ย มึงขึ้นไปหยัง ว่าแสงธรรม นั่นแหละ เพิ่นนำเอาแสงธรรม จั่งซั้นแหล้ว ตกเหวก็บ่เป็นหยังดอก แต่ว่ามันบ่ได้สูงปานใด ประมาณ 6-7 เมตร ประมาณนั้น บ่เป็นหยัง องค์แห่งฌานคุ้มครองไว้อยู่ บ่ให้แข้งขาหักขาปวดได้ เขาอยู่ในฌานของเขาอยู่ นั่นแหละจั่งว่ามรรคสิทธิฌาน เฮ็ดไปเถอะ ตกก็ตก ตกจั่งฮู้เมือก็มีเด้ จักว่าล่ะ ตกแล้วจั่งฮู้เมือ ยินแต่เสียงฮ้อง เสียงฮ้องของคนมันตกเหวตกผาเนาะ เสียงฮ้องกันอยู่พุ้นเนาะ มันสะท้อนมาก็ เฮาก็เข้าใจว่ามันอยู่พุ้น เฮาก็ไปพุ้นแหล้ว ตั้งแต่มันอยู่ใกล้ๆ นี่ เสียงฮ้อง ซอยผมแหน่ ซอยผมแหน่เด้อ นั่นแหละ นำหาพุ้นไปพุ้น ไปทางพุ้นมันกันฮ้อง ฮ้องแล้วเสียงมันกันสะท้อนขึ้นไปพุ้น เอ้า มันอยู่แมงได้จั่งหยังกลับขึ้นมานะ แบบนี้ก็มี โตนเถียงนา โตนเถียงนาก็มี โตนเถียงนาแล่นกุนๆ เลยก็มี แล่นบักหันอีหลีนี่เด้ แต่ว่าแปลกประหลาด แต่ว่ามันคือบ่ตำกกไม้ แล่นบักหันพุ้นเด้ ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม โอ้ย เอิ้นกันผู้ ลัด ลัด ลัดไปทางพุ้นแล้วพุ้นแหล้ว ลัด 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 ลัดซอยกันแหน่ ไปนำกันสี่มั่งห้ามั่งสามมั่ง ทางนั้นก็ฮู้จักแล้ว เพราะว่าหยัง ตอนที่เฮามาฉันข้าวกินข้าวแล้ว ก็สิคุยกัน เพิ่นสิเว้าแต่เรื่องนิมิต จักว่าล่ะ ถ้าเบิ่งเด้อมันสิเป็นบ้า ก็ยังว่าแม่นอีหลี ก็กระซิบกันไว้จะหนีไกลกันเด้อ ถ้าเบิ่งเด้อมันสิเป็นบ้า เฮาบอกบ่ฟังเด้นี่ มันมีแต่เถียงจริงๆ จังๆ เขาเลยเด้ มันบ่ฮู้เด้ว่าพวกเฮาเห็นกว่ามันอีก นี่แหละ เถียงจริงจัง ถ้าเบิ่งเด้อมันสิเป็นบ้า เป็นคำเว้าเล่น บ่แม่นบ้าอีหลีดอก บ่แม่นบ้าไปเลยดอก แค่สัญญาวิปลาสซื่อๆ ดอก มันก็แก้หายอยู่ มีแต่ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม นั่นแหละ มาแล่นบักหันเลย แต่ว่าแล่นหลับตานี่แปลกประหลาด มันบ่ตำกกไม้นะ นั่นแหละ ด้วยเหตุแบบคลุกคลีกับหมู่พวกหมู่คณะหลายๆ กัน นำประคองเอาแต่หมู่หลาย หนีแม่งไปผู้เดียวซะ ก็เลยบ่สนใจ เลยมักไปผู้เดียว จั่งซั้น นำเอาแต่หมู่ คนมันคุ้นเคยกัน มันลึงกันจั่งซี้ก็ มันบ่ได้ฟังความเฮาเด้ มันอยากฮู้กว่าเฮาอีก มันจดคำสอนไว้เป็นบักแถวยาว จดเป็นหนังสือพุ้นเด้ จดอันต่างๆ ไว้เป็นสมุดเล่มบักใหญ่บันทึก พุทธเจ้าแสดงธรรมว่าจั่งซี้ หลวงตาแสดงว่าจั่งซี้ หลวงปู่มั่นแสดงจั่งซี้ เบ้ย มีเบิด แล้วก็เอามาอ่านให้เฮาฟัง บัดแต่ละมื้อ ก็เหลียวเบิ่งกันซื่อๆ หนีเฮา หนี หนี ถึงตัว จั่งซั้นแหล้ว พวกท่านบ่เชื่อผมว่าเด้ เชื่ออยู่หั่นดอก มันหังบ่แม่นแนวมาเว้า มันสิเป็นบ้า ว่า คนบ่เคยเห็นสิจักหยัง ว่าเด้ กูก็เป็นมาก่อน เป็นมาก่อนเมืองพู้นว่า แต่ว่าหังบ่เป็นปานนี้ เว้าหยังก็ฟังอยู่นะ นั่นแหละ พวกนิมิตหลายเด้อ พยายามเฮ็ดแบบมืนตานั่นแหละ เฮ็ดแบบมืนตาเอา มันจั่งบ่สงสัย มันจั่งบ่ตื่น กับจะนำนิมิตมาเว้าดูหลาย มันชิน มันชินแล้วมันสร้างนิมิตต่อเด้ จิตในจิต จิตสร้างต่อไปอีก อีกอย่างหนึ่ง หลายๆ อย่าง บางทีมันก็เป็นจริงจั่งซี้ ก็อย่าเข้าใจว่าเจ้าของรู้วาระ หรือว่ารู้อนาคตเด้ ปล่อยถิ่มโลด อย่าไปสนใจ รู้บ่รู้เฮาก็แก้บ่ได้ดอก แก้บ่ได้ ต้องปล่อยให้เขาไปเป็นเอาเองของเขา แต่เฮาบอกว่า มึงอย่าไปเด้อ มื้อนี้รถสิชน มันก็ไปคือเก่า มันบ่ทันชน แม่นบ่ล่ะ ถ้าชนแล้วมันจั่ง โอ้ ให้กูบ่ไปซะ แน่ มึงก็สิไปแก้อีหยัง แม่นบ่ซั่น ก็มันรู้เมื่อสายไปแล้วแหม โอ้ย ใครกูบ่ไปซะแน่ จั่งซั้นแหละ หลายอย่าง ก็เลยต้องปล่อยไป ฉะนั้น ให้พวกเฮาฝึก สิ่งทั้งหลายเหล่านี้ก็สิรักษาตัวเฮาเองดอก ที่เฮาฝึกมาทั้งหลาย มันบ่แม่นรักษาแค่ชาตินี้เด้ ถ้าเฮาบ่ทันได้ถึงมรรค ถึงนิพพานนี่ ชาติต่อไปอาจจะหลงโตเตไปมั่งเป็นบางเบื้องต้นเนาะ แต่ว่ามาเข้ามาสู่ทางธรรมปั๊บ ของตัวนี้ ตัวเก่านี่ฝึกได้ง่ายขึ้นนะ แต่สิเปรียบเทียบแล้วเหมือนกับพระอานนท์บ่ได้มีฤทธิ์มีเดชหยังเด้ ตอนเพิ่นบ่ทันได้บรรลุอิหยัง แม่นบ่ล่ะ เวลาสิไปหั้นมานี่ว่าไปโดยอากาศ พระพุทธเจ้าได้เอาไป จั่งไปโดยอากาศได้ เห็นบ่ล่ะ พระพุทธเจ้าไปนำพระพุทธเจ้าเด้ เหาะไปลอยไปก็ดี บ่แม่นเหาะโดยลำพังตัวเอง แม่นบ่ซั่น บ่รู้จักหยัง เวลาพุทธเจ้าใช้ให้ไปบอก ให้ไปตามผู้นั้นมาให้แหน่ หรือให้ไปบอกพระเจ้าปเสนแหน่ ไปบอกพระเจ้าพิมพิสารแหน่ ไปบอกคนนั้นผู้นี้แหน่ เพิ่นย่างเอาเด้ ย่างเอาเด้อ แต่ว่าบาดเพิ่นบรรลุแล้ว คือล่องหนหายโตไปโผล่ขึ้นระหว่างท่ามกลางคณะสงฆ์ 500 รูปพุ้น แม่นบ่ล่ะ เพิ่นไปฝึกตอนใด อันนี้คือมันมีอยู่แล้วนะ อีกอย่างหนึ่งอยากเว้าว่า เป็นของแถม เป็นของเล่นซะ บ่ต้องไปจริงไปจังกับมัน เป็นของแถมก็ได้ เป็นของเล่นก็ได้ บางคน บางองค์เพิ่นมีแนวนี้ เพิ่นก็อยู่กับสิ่งนี้ก็อยู่อยู่ จะว่าก็มีอยู่ อยู่ไป อันสิเว้าแล้วก็คือพระโมคคัลลา พระโมคคัลลาก็ไปทางกายเด้ บ่แม่นไปโดยจิตปานใดดอก บ่แม่นถอด คือเขาว่าถอดจิต ถอดจิต บ่แม่นถอดดอก ไปโดยกายเลย ของเพิ่นเก่งอยู่แล้ว นั่นแหละคือเพิ่นฝึกฝนมานาน พระโมคคัลลา พระสารีบุตรส่วนมากสิบวชเป็นฤาษีหลาย บวชเป็นฤาษีมานานคือกัน เห็นบ่ล่ะ ซั่นแล้ว พระโมคคัลลาเพิ่นมักฤทธิ์มักเดช มักไสยศาสตร์มนต์ดำ ถ้าว่าจั่งซี้ มักทดลองนั่นทดลองนี่ ในสมัยพระพุทธเจ้าองค์หนึ่งเพิ่นก็เกิดเป็นทูสีมารเด้ ทูสีมาร พุทธเจ้าองค์หนึ่ง ลืมชื่อแล้ว ไปเข้าในช่องหูของพระสาวก พระสุรภี สาวกของพระพุทธเจ้าองค์หนึ่งนั่นแหละ พุทธเจ้าก็เตือนแล้วว่าอย่าทำอย่างนั้น มารท่านจะทำอย่างนั้น แค่เพิ่นหันหน้าหนีเท่านั้น ลงนรกเลย ไหม้อยู่ในนรกเป็นพันปี พันปีนรก นั่นแหละ มักทดสอบทดลองว่าเจ้าของมีฤทธิ์มีเดช เป็นจั่งซั้น แล้วกรรมก็นำมาถึงเพิ่นคือเก่าเด้บัดนี้ อยากว่านี่ ชาตินี้เพิ่นก็มีมารเข้าไปในท้องในฮูดังเพิ่นคือกันเด้ ก็หลานเพิ่นเองผู้เพิ่นไปสอนนั่นแหละ อยากว่านี่ เพิ่นก็บอกว่าอย่าเฮ็ดจั่งซั้น เธอนี่เป็นหลานของเราซะด้วยซ้ำไป ในสมัยกาลชาติหนึ่ง สมัยพุทธเจ้าองค์นั้นองค์นั้น เพิ่นเป็นผู้สอนเอง แน่ ก็จั่งซั้นแหละ นั่นแหละ มันก็เกี่ยวกับมาได้รับผลของกรรมเจ้าของเองคือเก่า นั่นแหละ ขนาดบอกเลย มารพวกนั้น นั่นแหละ เป็นหลานเพิ่น เพิ่นสอนพวกฤทธิ์พวกเดช จั่งซั้น เลยอย่าไปหลงไปเป็นบ้ากับมันเถาะ ภาษาจั่งซั้น เฮาว่าฮอดภาษาพุ้นแล้ว หาลางคนถือว่า เบ้ย สุดยอด แม่นบ่ เฮาว่าภาษาของเล่นของแถม จักบ่ล่ะ คือคนสิซื้อรถจักรยานแล้วก็บ่ถอยหม้อหุงข้าว กูบ่ซื้อ เนาะ โอ้ย บ่ได้ แพงปานใดก็ซ่าง ว่าแต่แถมหม้อหุงข้าว นั่นแหล้ว เอาตรงโลดเฮา ละความเห็นต่างๆโลด ละความจริงต่างๆโลด ที่ว่ามันมีอยู่จริง โดยความคิดเข้าไปยึดมั่นถือมั่นว่าอันนั้นจริง ละออกเลย บ่ต้องไปสนใจ บ่มีหยังจริงจักอย่าง บ่มีสิ่งใดจีรังยั่งยืน บ่มีสิ่งใดมั่นคง บ่มีความมั่นคง บ่มีความแน่นอนดอก มีแต่ความเปลี่ยนไป และอนัตตา นั่นแหล้ว นะ ผู้ใดเห็นโลกเป็นสุญญตาได้ เห็นเป็นอนัตตาได้มื้อนี้ มันก็บ่ไกลบ่ห่างจากพระนิพพาน นึกถึงความตายก็เป็นอนัตตาคือกัน ก็ว่า นึกถึงความตาย มรณานุสติ นึกถึงสุญญตา นึกถึงอนัตตา เวลาเกิดเหตุการณ์สะเทือนใจจั่งซี้ น้อมเข้ามาโลด ทุกอย่างบ่จีรังยั่งยืน ทุกอย่างหาความแน่นอนบ่ได้ ล้วนแล้วแต่เกิดดับเท่านั้น นี่ จั่งซั้น นั่นแหละ สำหรับผู้มีนิมิตหลายก็อย่าพากันเอามาเว้าเด้อ มันบ่จริงจักอย่างดอก เฮาบ่อาจสามารถสินำพาไผไปพิสูจน์ได้เด้ เห็นบ่ล่ะ มันสิเกิดกลายเป็นความเคยชินของเจ้าของเอง เลยติดนิมิต เป็นบ้าได้ บอกภาษาโลกว่าเป็นบ้าได้ บอกภาษาธรรมเพิ่นเอิ้นว่าสัญญาวิปลาส เห็นผิดจากความเป็นจริง เพราะสิ่งที่เห็นมันบ่จริง มันบ่อาจสามารถนำสิ่งที่เห็นได้ สัญญาคือความจำนั่นแหละ มันบ่อาจสามารถนำตัวนั้นมาให้หมู่พิสูจน์ได้ เห็นบ่ล่ะ มันบ่แม่นก้อนหินที่ถือไม้กั้นเบิ่งได้แหม แต่ว่าก้อนหินยังเอานี่ นี่ก้อนหินนี่ แม่นบ่ล่ะ จั่งซั้นแหละ อันหนึ่ง ถือว่าแม่นเฮา สำหรับผู้มีอุปนิสัยฮู้เห็นก็ฮู้เห็นคือเก่า แม่นมืนตาก็เห็นคือเก่า มันจิตตั้งมั่นดีแล้ว มันเป็นของมันเอาเองดอก มันสิในฌานใดก็ซ่างของมันดอก มันต้องเห็นดอก มันเห็นอยู่เรื่อยๆ ย่างออกมาจากกกไม้เงาไม้มันเห็นเบิด แต่นี่น้อยๆ มันยังเห็นเนาะ นะโมมันยังเห็นไหม ย่างเข้าไปในเสามันก็ยังว่าอยู่ จั่งซั้นแล้ว ว่าสิพูดว่า มันนั่งหลับตาเห็นบ่ ก็บ่แม่น มันทรงฌานหรือมันเข้าฌานเห็นบ่ ก็บ่แม่น มันก็ย่างไปธรรมดามันนั่นแหละ จักว่าล่ะ มันก็เห็นแล้วมันก็เบิ่งซื่อๆ นี่เด้ล่ะ ถ้ามันคิดมันก็ย้านโลดแหล้ว ถ้ามันบ่คิดมันก็บ่ย้านเลยล่ะ กล้าก็ไม่เกิด กลัวก็ไม่มีเด้ล่ะ นั่นแหล้ว มันก็เห็นดูอยู่เด้ มันก็บอกว่าเป็นซื่อ นั่นแหละ องค์ฌานมันก็ครอบไว้อยู่คือเก่า ว่าซุมื้อมันเฮ็ดอยู่แล้วของมันเด้ มันก็เฮ็ดอยู่แล้วของมัน ว่าจะบ่แม่นได้ว่ามันบ่เฮ็ด มันก็เฮ็ดของมันอยู่ในหั่นแหละ ผีคือมีขาเดียว คือหลวงพ่อมันว่า มันพิการ รถชนมัน เขาตัดขามันออก มันเต้นแบบใด มันก็เต้นให้เบิ่งเด้ ดัดดัดไปแบบนี้แหละ นี่กูเห็นแล้ว นี่แหละผีวะ กับมันเองนั่นแหละ แม่นอีหลี นี่ผีวะ หัวแบบ อันนี้เท่านั้นล่ะ คือกะให้มันมั่นใจอยู่ว่าแม่น ว่าเห็น แต่ว่าบ่ให้มันไปถือเอาว่าเป็นจริง ก็เลยเว้าเบี่ยนไปทางใหม่ซะ เว้าปัดออก บ่ให้ไปจริงจัง คนมันสิมีอุปนิสัยเห็น มันเห็นคือเก่า อยู่ซื่อๆ ก็เห็น นั่นแหละ สูงส่ำใดส่ำใดมันก็เว้าถืกเบิดเด้ล่ะ ก็ถืกตัว เฮาก็เห็นคือกัน แต่ว่าเฮาพยายามว่าบ่แม่นซื่อๆ บางอย่างก็บอกว่าแม่น ให้มันเกิดกำลังใจ ว่าแม่นอยู่ แต่ว่ามันบ่จริงดอก มันเป็นภาพลวงตา ว่าอยู่แล้วดอก มันสามเทื่ออยู่ดอก กับผีแม่ชีนี่ซะ ผีแม่ชีย่างเข้ากำแพงมื้อนี้ก็มี หม่องที่มันไปนะ ก็เห็นแล้ว ตอนเฮาสิเฮ็ดอิหยัง เฮาทำวัตรอยู่ดีๆ นี่ตั๊ว เฮาเฮ็ดอยู่ผู้เดียวซ้ำตั๊ว ทำวัตรอยู่ดีๆ มันเป็นศาลาฮ้างเด้ อะระหังสัมมาสัมพุทโธภะคะวาอยู่ผู้เดียวนี่ตั๊ว เขาเรียกกะปูสาด สาดม่วนยาวๆ แหม กรึบ สุดปึ๊ด ผืนที่สอง กรึบ สุดปึ๊ด ก็เหลียวเบิ่งอยู่ ปากกะท่องทำวัตรไป เทื่อเดียวก็กู้สาด เดี๋ยวก็รื้อสาด เฮาบ่สนใจแล้วมันซัดสาดใส่เฮาติ สาดผืนน้อยๆ มันซัดใส่เฮา ห้วย อีห่านี่ บาดเดียวเท่านั้นปึ๋งไปเลยเด้ล่ะ บ่ได้ว่าหยังเด้ล่ะ ก็ว่า ห้วย อีห่านี่ ตอนนี้คือก็ปิวไปเลย ก็เห็นฮอดโตมันปิวหั่นน่ะ ตะปิวเข้าไปในหั่นแหละ แล้วมื้อที่สองก็เอาอีก พูดไปค่อย เป็นโตนี่เด้ บ่แม่นเสียงเด้ เสียงก็แม่น แต่ว่าเป็นโตนี่เด้ นั่งอยู่ธรรมดานี่ล่ะ บัดบ่ทันได้ทำวัตร นั่งอยู่ธรรมดา เขาเรียกกันกระโถนเนาะ แต่มันมีกระโถนนำเด้ พวกกระโถน พวกถ้วยชามจั่งซี้แหม มันก็เรียงอยู่ของมันเองนั่นแหละ อยู่ในตะแกรงที่เขาเจ้าเฮ็ด ที่ตั้งไว้แหม กระโถนงด ยุด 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 ตกโป่งลง โป่งลง โป่งลงมาเด้ เฮาก็บ่ได้สนใจ ก็เบิ่งอยู่ เฮาบ่คิดหยัง กระโถนแหน่ เขาเรียกว่าสาดเวิน เวิน เวิน เวินมาหาเฮา เป็นสาดผืนน้อย อันนี้บ่แม่นสาดใหญ่ ว่าก็กลัวอยู่นะ สาด ว่าจะคืบนี่แหละ เวินมาก็ มันก็เวิบลงหั่นแหละ เขาเรียกก็เอาสาดมาปูฟึบ แล้วก็ลากสาดแล่นไปแล่นมานำพื้น ศาลาบ่ใหญ่ปานนี้ดอก ศาลาน้อยๆ หนึ่ง กว้างจัก 5 เมตร ยาวจัก 10 นี่แหละ ศาลาน้อยๆ เอาไปทำวัตร เอาสิรอทำวัตร เป็นผู้เดียวนี่แหละ เวินมาก เสิร์ชมาก มีเบิดนี่แหละ แล้ว หางเทื่อกับบัดนี้มัน กระโถนมันสิสูดใส่พื้นเด้ อันพื้นปูนนั่นบ่แม่น บ่ได้ปูกระเบื้องเด้ บ่ได้ปูกระเบื้องเด้อ มันกระตูดมาเฮา ตำเปิ้ง อะไรล่ะ นั่นแหละ จั่งซี้ก็มี แต่ว่าถ้าบ่คิดหยังก็บ่เป็นหยัง เฮ็ดโดยบ่ได้คิด หมายถึงด่าก็ด่าแบบบ่ได้คิดเด้ ด่าแบบบ่มีอารมณ์เจาะจงหั้นแหม ห่วย อีห่านี่นะ หั้นนา มึงสิตายซ้ำสองเด้นี่ จั่งซี้ก็ว่าอยู่ ก็ปรากฏกายขึ้นมาให้เห็นดีๆ เด้ล่ะ โอ้ย ขี้ร้ายคือหยังนี่ บ่งามดอก เฒ่าๆ หน้าก็เหี่ยวๆ แห้งๆ จ้อยๆ ถ้างามเซิงมันอยู่ มึงขี้ร้ายปานนี้ ห้วย อีผีมึงเอ้ย มึงสิหนีไปไสก็หนีเด้อ คิดส่ำนี้แหละ ก็มีแต่เสียงฮ้องว้ายๆ ไปทางใหม่นั่นแหละ บัดมันยังบ่ยอมเด้ มื้อใหม่มาอีกเด้ ตอนมันหนี เฮ้ย มันว่าจั่งซี้แหละ เว้าส่ำนี้ มันเว้าได้ส่ำนี้ พาฮอดหมู่มา มีหมู่พร้อม ระวังดีๆ เด้อ พวกมีหมู่เด้อ ชวนหมู่ไปเป็นเด้อ เฮาก็ไหว้พระแล้ว อันไหว้พระทำวัตรไปธรรมดาเท่านั้นแหละ ใกล้สิจบแล้วล่ะ เวลาเฮาไหว้พระ เกาตีนมั่งเด้ บัดนี้ เอามือมาขีดสะกิดตีนเฮานี่นะ แล้วเฮาก็ถีบล่ะ แต่ว่าต้องบ่ได้ใส่เจตนาอีหยัง ก็ถีบไปซื่อๆ เหมือนกับ คือเฮาตบยุงโดยบ่ได้ตั้งใจแหม มันเดียด มันก็ตบไปโลดจั่งซี้นะ อันนี้มันก็เกาตีน มันก็ถีบไปโลดคือกันนะ เดี๋ยวกูทำวัตรจบก่อนวะ ทำวัตรจบแล้วก็สู้กันตั๊วบัดนี้ กูบ่ได้สู้ดอก เอ้า มึงมีฤทธิ์มีเดชเท่าใด พากันเฮ็ดดูบัดนี้ หัวเราะคิกๆ แคกๆ มีหนึ่ง มีสอง มีสาม มีสี่ มีฮอดเด็กน้อย มีฮอดเด็กน้อยเด้บัดนี้ หม่องเขาตั้งถ้วยตั้งชาม เป็นไม้ดอก เป็นลาน เป็นไม้ จักบ่ เป็นไม้ เดี๋ยวเขาตีห่างๆ แล้วเขาเอาสอดไว้นะ ก็ตบเปิงเปิงเปิง พวกนั้นก็ล้มลงเด้นั่นน่ะ เขาเด็กน้อยก็หัวเราะกัน คิกแคกคิกแคกมา แล่นมาหาเฮาเด้ แล่นมา มาใกล้ๆ ก็หายไป แล้วก็แล่นไปอีก อันสองสี่นี่ก็เอาอยู่นี่แหละ กวดอยู่นี่แหละนะ เฮ็ดศาสตร์ว่าเลิ่นไปเบิ่นมา เด็กน้อยก็เล่น เพราะเด็กน้อยจั่งซี้ล่ะ มีแนวหมู่นี้ แต่ว่าบ่จริง เพราะว่าเฮาก็ไปดึงลากคอมา หมู่เบิ่งนำบ่ได้นะ และจั่งคุย จั่งถาม ถามมันบ่ได้ใส่ปากเว้าเด้ ใส่ความนึกเอา ถาม มานั่งลงดีๆ นะ เพิ่นใส่เจตนาเด้บาดนี้ โอ้ย มานั่งลงดีๆ อีนี่ มาโดยอำนาจเจตนาเฮาเด้ มาก็นั่งลง นั่งลง เด็กน้อยสองคนก็นั่งลงข้างๆ กันก็ถาม บักนี่มึงเป็นหยัง อีนี่มึงเป็นหยัง ตายนะ ตกน้ำ ผู้ใดตกก่อน ผู้น้องตกก่อน ผู้เอื้อยลงเอา ตายน้ำ ตายนำกัน อันแม่ชีนี่เอาอีหยังเลย โอ้ย เป็นเจ้าของวัด เป็นหลวงย่า เป็นเจ้าของวัด อันนั้น อันนี้เป็นลูกมือ อันอีกผู้หนึ่งนี่ เป็นผู้ทำตามคำสั่งนะ นั่นแหละ นานบ่สูสิพ้นวะ เศร้า ตกมักลงเลยว่า นานบ่สูสิพ้น บ่บอกมื้อใดเลย นั่นแหละ เอา เพิ่นว่า สูก็ตั้งใจภาวนาเป็นหยัง ก็ว่าไปนั่น ก็บอกนั่นแหละ ตั้งใจภาวนาเด้อ ซั่นจั่งซี้ก็ว่าไป มันอาจสิเฮ็ดให้สูนั่นพ้นเร็วกว่าเก่า นั่นนะ ตะกี้มีครูบาอาจารย์สอนบ่ มี แต่มีแต่อยากได้ของอยู่ของกิน บ่ได้ทำตาม สอนดีกว่าหลวงพ่อนี่อีก มันว่า ก็สอนดีกว่า สูคือบ่เฮ็ดนำวะ มันอยากได้ มีแต่แนวอยากได้ นั่นแหล้ว ใส่เจ้าเล่ห์ ใส่มารยา ใส่ร้ายหมู่ภิกษุสงฆ์สามเณร นั่นแหละ จั่งซี้ก็มี ก็อุทิศบุญให้ก็พอเย็นอยู่ดอก บุญอันใดที่กูเฮ็ดมาทั้งเบิด สูมีส่วนเอาได้ สูก็เอาเด้อ ก็บอกอยู่เด้ล่ะ ที่สูเข้ามาใกล้กูได้นี่ กูเปิดซื่อๆ เด้ ก็ว่าอยู่เด้ล่ะ ปล่อยให้สูบ่อยู่นำกู สูได้ความซุ่มความเย็นเด้ สูเล่นหัวเราะคิกๆ แคกๆ ได้อยู่นี่ เด็กน้อยสองตัวนั่นน่ะ ไปก่อนเด้ จักว่า อุทิศบุญแล้ว หนูสิไปเกิดแล้วเด้วะ บักนี่ก็ไปคือกัน เกิดเป็นหยังเฮ็ดเขาจั่งซี้ เกิดเป็นควาย บักนี่สิไปหยังก็เฮ็ดสั้นสองร่องเกิดหมา ก็ดีกว่าอยู่ในจั่งซี้มันหิว มันว่า โอ้ย ไปหนองไม้บ่ได้ ไปบ่ได้ จั่งซั้นแหละ ว่าสิไปก็ไป แล่นไปแล้วก็ยังไปตบนั่นเปิงๆ อีกอยู่แหม ตอนแล่นออกไปแหม แล้วก็หายไปเลย ตบฮ้านน่ะ ฮ้านถ้วย ฮ้านจาน ถ้วยจานก็ยังมีอยู่เด้ มันเก่าๆ ก็ซั่นยังมีอยู่ เขาเจ้าเหน็บไว้ในช่องนั่นนะ แล่นไปก็ตบเปิงๆ แล้วก็หายไป อีนี่บักนี่แล่นไปนำคนก็เตะเปิงๆ ก็หายไปคือกัน จั่งซั้นแหละ มันก็มีอยู่ แต่ทั้งหลายเหล่านี้เฮาก็ว่ามันบ่จริงดอก เพราะมันไปดึงคอเขามาให้เบิ่งบ่ได้ อันพวงแม่ชีสองอันอยู่หม่องเก่าแหละ นานอยู่ ส่วนเด็กน้อยมันบ่ปานใด เฮาให้มันไปแล้ว มันได้บุญพอไปมันก็ไปนั่นแหละ ก็ไปตามกรรมคือเก่ามันนั่นแหละ แล้วจั่งซั้นแหละ ควรสลดสังเวชไว้เด้อ ความสลดใจเจ้าของเอง เกิดเป็นหยังกะทุกข์ทั้งนั้น ไปสู่เป็นเปรตชนิดปรชัตตูชีวิเปรต อันพวกนั้น เด็กน้อยสองตัว แต่ว่าเปรตเพิ่นน่ะหนักอยู่ ถามว่านานปานใดสูสิพ้น มันก็บ่ปาก ก้มหน้าทุๆ ลงทั้งสอง สูอยู่ใกล้กูได้ กูปล่อยให้สูเข้ามาเอาซื่อๆ เด้นะ ส่ำกูสิให้สูไปนี่ กูนึกให้สูไปซื่อๆ สูก็ฮ้องเจ็บปวดไปเลยเด้ว่า จั่งซั้นแหละ นี่ก็มีเป็นแบบนี้ อยู่หนองคาย หนองคาย ภูลังกา ถ้าเขาบ่ม้างถิ่มเด้อ อยู่อัน ตัวอยู่ใต้เขานี่ วัดหลวงปู่วัง ทิตาสาโร บ่แม่นตัวบน ตัวล่าง ตัวทางล่าง ถ้าเฮาขี่รถมาทางนี้ เฮาสิเห็นน้ำตกกินนารี แล้วมีทางเลี้ยวเข้าไปดอก มีศาลาเก่าๆ อยู่หั่น พระพุทธรูป หรือว่ารูปปั้นเพิ่นมันก็ฮ้างเบิดแล้วล่ะ พังเพเบิดแล้วล่ะ อันศาลาสันหลังนั้น ถ้ามันก็บ่ม้างเด้ ก็สิเห็นอยู่ นั่นแหละ ขี่รถมา เฮาเหลียวเห็นดอกไกลๆ ในภูเขาตั้งขโมอยู่นั่น มันสิมีนั่นอยู่ ทางขึ้นมันก็พังเบิดแล้ว ทางขึ้น ตอนเฮาขึ้น เฮาก็ปีนขึ้นนำหมู่นั่นแหละ ทางเก่ามันนั่นแหละ จักว่าล่ะ ปีนขึ้นทางเก่าเขาเจ้าแหละ มันพังเบิดแล้ว ทางพ่อได้เหยียบ ได้จับเครือไม้ ได้หยังค่อยๆ ขึ้นไปอยู่ ก็ขึ้นไปข้างบนพู้น บนนั่นแหละ บ่ได้ไปขึ้นทางพุ้น พวกนะโมไปมันไปขึ้นทางพุ้น ของเฮาขึ้นทางนี้ เฮาปีนขึ้นไปเอา ปีนขึ้นอันนั้น นี่อย่างหนึ่ง บอกให้ฟัง ว่าหลายๆ อย่าง คนที่ภาวนามันหังมีดอก สิ่งทั้งหลายเหล่านี้ก็มาแปลกปลอม ก็ซ่างมัน คือให้มันเป็นของที่ผ่านไปแล้ว แล้วก็เป็นของบ่จริง เพราะว่าเฮาบ่อาจสามารถนำผีสี่ตนมาให้ผู้ใดเบิ่งได้ นั่นแหละ เรียกว่าบ่จริงดอก มันบ่ต่างจากฝัน มันบ่แซ่อยู่จั่งซั้นพร้อม นี่ ตอนนี้เฮาก็คือนั่งอยู่จั่งซี้ แต่ว่าเว้าถึงจั่งซี้ก็ปึ๊บ ก็มาโลดเด้ มาฟังนำเฮานี่ แทรกซ้อนนำแม่ชีเด้อ สิชวนไผไปเป็นหมู่ก็เอาไปโลด พวกใดบ่อยู่ในองค์ภาวนา พวกใดบ่อยู่ในฌาน เอาไปนำโลด บุญ ไปหาฟาดกระโถนใส่ผู้นั้นผู้นี้อยู่บนโลด อยู่นี่บ่มีกระโถนดอก บ่เอา น้ำขวดเดียวใส่ปากไผปากมันโลด บ่ได้ยาก เฮาอุญุอาญะเนาะ มีหยังก็ยัดลงในบาตรนั่นล่ะ ทั้งของกินทั้งของถิ่มก็ยัดลงในหั่น จั่งเอาไปล้างเอา จั่งซั้น มีอยู่แนวนี้ แต่ว่าอย่าไปจริงไปจังกับมัน มันสิเป็นบาป คือเว้าอยู่นี่ก็เว้าไปจั่งซั้นแหละ อดีต เว้าความเก่าให้ฟังซื่อๆ ดอก ว่าก็มีนะ ในการฮู้การเห็น ที่บอกว่ามืนตาเบิ่งนี่ เป็นตาอัศจรรย์กว่า น่าเชื่อถือกว่า เฮาก็ยังบ่เชื่อว่ามันจริง สิ่งนั้นเกิด สิ่งนั้นดับ แล้วไป ภาษาหยังกับไปหลับตาเห็นเนาะ ถ้าหลับตาเห็นนี่บ่เอาแล้ว ตะกี้เฮาก็เป็นอยู่เรื่องหลับตาเห็น โอ้ย เป็นหลายกว่ามืนตาเห็นซ้ำ นั่นแหละ จนว่าฝันว่าหลวงปู่มั่นมาตีนั่นแหละ จั่งเข้าใจคำว่ารู้สึกตัว เห็นทั้งๆ ที่รู้สึกตัว เห็นทั้งๆ ที่มีสติรู้สึกตัวนั่นแหละ มันก็เลยมีสติยิ่งกว่ากัน อันนั้นมันเห็นมันเพลินไปเลยเด้ ประเภทว่าฝันไปเลยเนี่ย โอ้ย หังบังคับบ่ได้ แม่นบ่ เว้า ตื่นขึ้นมาแล้วจั่งเว้า บ่ต่างกันกับพวกนิมิตที่เกิดขึ้นไปเลย แต่ว่าบ่มีสติในนิมิต เข้าใจบ่ล่ะ นั่นแหละ ของเฮามันมีสติฮอดในนิมิตเด้ กำหนดไปหั่นไปนี่ก็ได้ ปานนั้นเพิ่นยังว่าบ่เอา บ่แม่นอยู่ อยากไปหม่องนี้เด้นี่ เอา ในตอนนั้นว่าอยากไปหม่องนี้ มันก็ไปโลดแหม ไปตามคิดเลยเด้ วึบไป วึบไปโลดเด้ บ่ได้ไปช้าๆ เด้อ ปึ๊บ ขึ้นหม่องหั้น ปั๊บ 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 ขึ้นหม่องหั้น หม่องหั้นไปโลดหั้นนะ บ่ได้ค่อยลอยไปเด้ จะไปแบบลอยก็ได้ จะไปแบบใดก็ได้ ขนาดมีสติในตัวนั้นพร้อมเด้นั่น มันว่าเฮากำหนดสิไปหั้นไปนี่ได้ จักบ่ล่ะ เนี่ย แต่ว่ามันขาดความรู้สึกตัวซื่อๆ นั่นแหละ เรียกว่ามันเพลินไปแล้ว เอา ยิ่งประเภทว่านั่งแล้วปึ๊บไปเลย แล้วจั่งนำมาเว้า แล้วก็บังคับบ่ได้ บังคับตัวเองบ่ได้ บ่มีสติในตัวเองบ่ได้นี่ บ่ต้องมาพูดถึง ฝันคักๆ เข้าใจบ่ล่ะ ดีบ่ดี เหมือนกับว่าอีกเด้ ยังนึกอยู่นั่น เห็นบ่ สงสัยอยู่นั่นน่ะ เหมือนกับว่านี่นะ มันบ่ได้เหมือนกับว่าเด้ มันกำหนดได้เลยเด้ อันขนาดในกำหนดได้เลยนี่ เพิ่นยังบ่ให้เฮาเอา แม้กระทั่งตาเฮาเห็นกันนี่เด้ ก็ยังบ่ให้เอาเด้ ขนาดนั้นเด้อ ไผก็ดี เห็นจริงแต่เรื่องไม่จริง ก็เฮาเห็นกันเดี๋ยวนี้แหละ จักหน่อยเฮาก็หนีจากกันดอกนั่น เห็นบ่ล่ะ ซั่นแหละ เลยบ่ให้ถือเอาหยังจักอย่าง ความหมายคือบ่ให้ถือเอาหยังจักอย่าง แต่ว่าในปัจจุบันนี้เป็นประโยชน์แบบใด สร้างประโยชน์แบบนั้น สร้างประโยชน์ตามความเหมาะสมกับผู้คนสัตว์ ไปแบบนี้ เนี่ย จั่งว่าเฮาเน้นสร้างประโยชน์ซะ ประโยชน์ผู้อื่น บ่แม่นประโยชน์เจ้าของ เฮ็ดไปเรื่อยๆ เถอะ สั่งสมไปเรื่อยๆ เถอะ สั่งสมแบบบ่เอา เฮ็ดแบบบ่เอา ปล่อยวาง คือบ่มีความหวังว่าอยากได้หยัง อยากเป็นหยัง บ่นำเข้ามาคิดว่าช่วยเหลือบุคคลผู้นี้จะได้การรับการช่วยเหลือตอบ บ่มี จักว่าล่ะ ซั่น นี่คือเตือนพวกมีนิมิต นิมิตกลิ่นก็เหมือนกัน ก็บ่ต้องไปจริงกับจังกับมัน เหม็นมา ผีเปรตแล้วเนาะ ว่าเด้ เนาะ เหม็นก็รู้โลด เหม็นก็คือ มันก็ฮู้จักอยู่ดอก กลิ่นหยังผู้ใดก็ฮู้จักอยู่ดอก บ่ต้องไปคิด มันฮู้อยู่ดอก โดยสัญญามัน แม่นบ่ล่ะ โดยความจำแห่งกลิ่นมัน เอาดอกมะลิจั่งซี้ก็ฮู้โลดเด้ล่ะ บ่หาแต่ว่าดอกมะลิก็ได้ มันก็รู้ในความสัญญามันนั่นแหละ นั่นแหละเป็นซั่น สัญญาแห่งความรู้สึก สัญญาเวทนาอยู่ในหั้นแหละ แต่ความรู้สึกว่าเป็นดอกมะลิ เป็นดอกจำปา เป็นดอกดิน เป็นดอกมณฑารพ บางสิ่งมันก็ฮู้ เป็นดอกนั่นดอกนี่มันก็ฮู้ แต่ว่ามันบ่ได้สนใจว่าสิปรุงแต่งต่อว่าไผเอามา หรือกลิ่นไผ หรือผีหรือเปรต หรือหยังแล้วแต่ มีแต่สักแต่ว่าซื่อๆ หรือว่าเพียงแค่ได้กลิ่นนะ บ่ต่อเด้ ตอนนั้นมันบ่เว้าดอก มันมาเว้าตอนนี้ซื่อๆ เข้าใจบ่นี่ ตอนที่มันเป็นจริงๆ มันก็ฮู้ปึ๊บขึ้นมาซื่อๆ แต่ว่ามันบ่เว้า มันบ่คิดน่ะนะ ตอนนี้เฮาเว้า ก็เลยว่ามันบ่เว้า มันบ่คิด ตอนนั้นก็ดี แล้ว ก็ทำพระตายสี่มื้อนั้นแหล้ว มีเบิดนั่นแหล้ว ทำวัด ทำอันศาลาเฮานี่แหละ นั่งอยู่ก็ประมาณนั่นแหละ งูมันหลุยหลายลงมาแต่เทิงฝาผนังพุ้นเด้อ บักใหญ่ส่ำเสาพุ้นเด้อ มาแล้วงวกใส่เฮาแบบอ้าปากขึ้น ฮ่า ฮ่า ใส่อยู่ น้ำลายมันก็ฟงใส่เฮาอีหลีเด้ ก็รู้สึกได้อยู่เด้ว่าน้ำลายฟง แต่ว่าบ่คิดต่อซื่อๆ ว้าย ก็ลองเบิ่งแม่คิดมันเป็นบ้าลงแล้ว มันอ้า คือสิมาสวบหัวเฮานี่ มันปากบักใหญ่กระดอกนะ แดงครึ่งๆ ตะขี้เดียดคือหยังนี่ อันมาเว้าเดี๋ยวนี้ซื่อๆ เด้ แต่ว่าตอนนั้นมันบ่คิด นั่นแหละ โดนเติบอยู่เด้ รึบขึ้นไปใหม่ บัดนี้พุ่นมาทางหน้าถ้ำแล้ว บัดนี้บักใหญ่ บ่ใหญ่คักส่ำขา บัดนี้วาบวาบวาบมา มาฮอดก็ยกคอโพโวใส่เป็นจงอาง บัดนี้ แน่ ตอนหนึ่งมันลงมาใหญ่เป็นงูเหลือม ตอนมันเข้ามาทางหน้าถ้ำเป็นงูจงอาง เป็นงูสีดำก็มี สีเทาก็มี สารพัด มาฮอดก็มาเกี่ยวโลด นังว่าแม่นเกี่ยวตัวคนเด้ เกี่ยวอ้อมข้างเฮานี่นะ พอจะซูนคิงได้อยู่นั่นน่ะ ก็เสยๆ จั่งซั้น แต่ว่าอันมันสิสงสัยว่ามันเป็นงูน้อยๆ ธรรมดา เพราะโปรตีนนี่นะ มันงูจริงหรืองูปลอมน้อ บาดนี้น้อ คิดเด้ บาดนี้ ห้วย งูหยังก็ซ่างแม่มึง ตัวเกิดมาตายแม่ง ตายแนวใดมันก็ตายตัว ตายเดี๋ยวนี้ก็ตายตัว มันก็เลยวางเลย รู้จักบ่ นี่แหละจั่งบอกว่ามรณานุสติ ใกล้เคียงกัน ใกล้เคียงกันกับความปล่อยวาง รู้จักบ่ล่ะ มันมึงบ่ตายมื้อนี้ มึงก็ตายมื้ออื่นตัว นี่มันสอนเจ้าของ รู้จักบ่นี่ เบิ่งมันกัดโลดเป็นหยังก็ยังว่า นั่นแหล้ว ส่ำโปรตีนนั่นแหละ งูเห่าบาดนี้ มันก็ฮู้เด้ว่างูเห่าหั่นล่ะ มึงบ่ตายมื้อนี้ มึงก็ตายมื้ออื่นตั๊ว มึงบ่ตายปีนี้ มึงก็ตายปีหน้า เพียงใดมึงก็ตายอยู่แล้ว มึงสิไปย้านหาแม่มึงบ่ ว่าให้เจ้าของเด้ แล้วมันยังมีอยู่น่ะ วูบๆ วาบๆ แต่จริงๆ มันบ่มีอยู่ หมายถึงความย้านเฮานั่น มันนั่งคิดไปซื่อๆ โดยสัญญาของมันซื่อๆ หรอก มันนั่งคิดไป เหมือนคนมีอันตรายก็ต้องปกป้องตนเองเป็นธรรมดา เวลาเฮามื่นล้มนี่ บ่มีอิหยังคว้า เฮาก็คว้าเด้เนาะ ว่าเฮาย่างไปตามเดิ่น ตามพะลานหินหรือพะลานที่มันเป็นดิน ถ้ามื่นมานี่ เดิ่งก็ซาวหาแนวซ่อยตัวเองเด้ นั่นก็เหมือนกัน เป็นในลักษณะว่า จริงๆ มันบ่ได้ย้านตายหรอก แต่ว่าสัญญามันว่า ก็รู้อยู่เด้ เพราะความคิดต่างหาก รู้ต่างหาก ฟังดีๆ เด้อ ความคิดต่างหาก รู้ต่างหากเด้ สัญญามันพาว่า โอ้ย มึงสิย้านตายไปเฮ็ดหยัง มึงบ่ตายมื้อนี้ มึงก็ตายมื้ออื่น ความคิดมันคิดไปต่างหากเด้อ แต่ผู้รู้ก็รู้ต่างหากเด้ รู้ว่ามันคิดว่าแบบนี้ แบบนี้ แบบนี้ซื่อๆ เด้ นั่นแหล้ว เฮาก็บ่เฮ็ดหยัง ก็เป่าฟ้อๆ อยู่หั่นแหละ ก็เบิ่งเฮ็ดตามกๆ อยู่นี่แหล้ว เขาเดียวก็หมอบหนีไปล่ะ และผีจริงหรือบ่จริง หรืองูจริงหรืองูปลอมก็ซ่างแม่มันดอก แล้วไป ธรรมะ อันนี้ สิเอิ้นเป็นหยังเอิ้นธรรมะ มันเป็นพากันเป็นบ้าว่ามันมีเหล็กไหล แล้วพากันไปเอา ผีฆ่าตายติเนาะ ตายสี่ เลยเอิ้นว่าซั่น แล้วไปหาบังคับเอา แต่คิดสิไปเอามันก็เป็นอาบัติบ่แฮงดอก ความบริสุทธิ์ในจิตบ่มีล่ะ จักบ่ล่ะ สมบัติที่ผีรักษาเอาไว้ หวงแหนเอาไว้ โดยที่ผี หรือภูมิเจ้าที่เจ้าทางเขาบ่ได้ให้มา ไปบังคับเอา ปาราชิกเบิดนั่นแหละ คันสิเว้าเรื่องปาราชิกแล้ว เข้าใจบ่ล่ะ อันนี้เนื่องจากคำถาม พวกอยู่อันดอนไร่เขาถาม คือจั่งเขาถามมาโศกเท่าใด บาทหนึ่งว่ะ บางพวกก็เทียบว่าเท่ากับทอง 1 บาทมั่ง บางพวกก็เทียบว่าเท่ากับเมล็ดข้าวสารเท่านั้นเท่านี้ เมล็ดงาเท่านั้นเท่านี้มั่ง โอ้ย บ่ต้องเอาผู้อื่นดอกว่า เฮ็ดนำพ่อแม่ครูอาจารย์ หลวงอีพ่อใหญ่บัว พ่อใหญ่มั่นเฮาโลดดอก เพิ่นว่าบาทหนึ่งกับบาทหนึ่งนำเพิ่นโลดก็แล้วดอก เบิ่งในบุพวรรณสิกขานี่ นั่นแหละ บัดนั้นก็ถาม ถ้าสมบัติที่ผีรักษาไว้ เฮาไปบังคับมันเป็นบ่ เป็น เข้าใจบ่ล่ะ นั่นทั้งปล้นฆ่าเอาเลยตัวนั้น มันเป็นฮอดสองตัวนั้น แม่นบ่ล่ะ ถือว่าปล้น ถือว่าฆ่าเอาเลยก็ว่าได้นะ ถือว่า ถ้าเขาถวายเด้ เป็นอยู่บ่ บ่เป็น นั่นคือเขายินดี นั่นแหละ สมบัติที่งูรักษาไว้ สมบัติที่รักษาไว้ ไปบังคับข่มเหงเอาเป็นบ่ เป็น เป็นหยังสิบ่เป็น ก็มึงก็บวชมาเอาอันนี้บ่ แม่นบ่ล่ะ มึงบวชมาเอาอันนี้ติ แหละ บางทีอัน มีเงินตกอยู่ในเดิ่นวัด หรือมุมใดมุมหนึ่ง จิตใจมันโลภอยากได้ เอาตีนไปเหยียบไว้ เข้าใจบ่นี่ เอาตีนไปเหยียบไว้ กาว่าคนหนีแล้วก็จั่งทำท่านั่งยองๆ ลงเซาเอาก็มีเด้ อันนี้อ่านในประวัติหลวงปู่ชา เพิ่นว่าเป็นปาราชิกเด้ หากมีคนมาทวงถามเจ้าจบเลยเด้ แน่ โอ้ ขนาดนั้นนา แล้ว โอ้ย สูบ่ต้องไปอยากได้หยังดอกสูว่ะ ถิ่มมาไปแฮงแล้ว นะ นี่ก็อีกแบบหนึ่ง บอกไว้ สิภาษาหยังก็ไปบีบบังคับเอา เนาะ ใส่ข่มเหงเอา ก็ปล้นคักๆ กันแล้วนั่นน่ะ แม่นว่าซะ นั่นแหละ บางพวกมันกำลังจิตมันเก่งกว่า ก็เจ้าก็บ่ไปมีความเป็นพระดอก เจ้าอยากได้บ่แฮงดอก ยังว่าไปพวกพระแปลว่าผู้สละออก แม่นบ่ซั่น แปลว่าผู้สละออก บ่แม่นไปหาเอา ถ้าเขาให้ก็ให้ไปอย่างหนึ่ง เหมือนบ่ต่างจากคนดอก ก็คือเฮาไปปล้นเอาเงินคนนี่แหล้วเนาะ เพิ่นพากันไปอ่านมาตั้งใดบ่แล้ว เขาเจ้าเทียบเท่ากับทองบาทหนึ่งเด้ ว่าซั่น ห้วย ก็ซั่นก็จะไปลักเอาพอบาท หรือจะไปลักเอามันตอนนี้มันทองราคา 50,000 กว่า ก็ลักจัก 50,000 ก็พอ มันจั่งบ่เป็น สิเว้าอีหยัง อันนี้อ่านในประวัติหลวงปู่ฝั้น หมากแตงโม ปลูกใกล้กันคนละแดนเนาะ บัดนี้เครือหมากแตงโมของแดนนี่ มันก็มาอยู่พี้ หมากมันก็มาใหญ่อยู่สวนของอีกผู้มีศรัทธากับหลวงปู่พี้ เพิ่นก็เข้าใจ นี่เพิ่นบ่รู้เด้นี่ เพิ่นบ่ได้ลักเด้นี่ แต่ว่าเพิ่นบ่รู้ เพิ่นก็เอาไปผ่า แล้วก็เอาไปถวายหลวงปู่ติ หลวงปู่ กูบ่เอาดอก กูบ่กินดอกของขี้ลัก มันก็งงตัวของคนบ่ได้ลักแหมเนาะ สวนเพิ่นก็เต็มอากลากอยู่ เท่าใดไร่ มึงคิดเบิ่งดีแล้วบ่ มึงเอาบักโมมาแต่ทางใด มันบ่แม่นของมึงเด้ มึงไปเบิ่งใหม่เด้อ ก็ไคแน่ว่าเพิ่นจำได้ว่าเพิ่นเอาแค่หน่วยเดียว หมายถึงเอาอยู่สวนเจ้าของ ผมบ่เข้าใจ บัดนี้นำมาเบิ่งกันนะ มันเป็นจั่งใดนะ เลยนำมาเบิ่ง ไล่เครือเบิ่งแล้ว ไล่เครือเบิ่งแล้ว พี้ เหง้ามันอยู่สวนเขา แต่หน่วยมัน เครือมันมาพี้ โอ้ย ก็สมเพิ่นบ่เอา อันนั้นเพิ่นมีตาทิพย์หูทิพย์เนาะ จั่งซั้นแล้ว ก็เลยว่า มันเกี่ยวเนื่องกับเขาเจ้าถามนำแหละ ก็เลยตอบความสงสัยให้ ถ้าสงสัยบัดนี้ สมมุติว่าเฮาไปบิณฑบาต ยินเสียงไก่ฮ้องออกออกอยู่นั่นนี่ อาจจะบ่เป็นไก่ตัวนั้นก็ซ่าง หรือสิเป็นก็ตาม เวลาเขามาจังหันปุ๊บนี่ ถ้าเฮาสงสัยนี่ห้ามรับเด้ แม่นบ่ล่ะ เลยบอกเขาว่าห้ามรับ ว่ามึงสิอยากกินหีแมงปานนั้นถึงตัวบาดนี้ แนวอื่นบ่มีกินว่าซั่นดอก แล้วมันออกออก ถ้าสงสัยก็บ่ให้รับ สิภาษาหยังกับพวกว่า มื้อนี้สิไปกินข้าวปลาเด้อ ก้อยกุ้งเด้อ เพิ่นน่ะจัดหาเอาเอง บอกเขาขาเอาเองอีกต่างหาก ดีบ่ดีมันเจ็บปลานำเขา มันดังไฟขึ้น จุดไฟขึ้น โยนปลาเขาเผากินเองเนี่ย โอ้ย เป็นปลาทัวเลยล่ะอันนั้น เห็นบ่ล่ะ หรือบางทีเขาบอก มัมมัม กินข้าวปลาเด้อ สิลาบปลาดุกให้กิน จั่งซี้ ก็รับบ่ได้เด้นี่ แม่นบ่ซั่น สิไปว่าหยังกับเจ้าของไปจัดเอาเองเนาะ เผาปลานาเฮาเนี่ย เดี๋ยวสิไปกินข้าวปลาท่งนานำ เขาว่าเด้ โอ้ย เท่านั้นแหละ พวกผีพวกเปรต ที่เห็นติดหลายๆ ก็พวกนี้แหละ จักว่าล่ะ จัดหาเอาเองโดยการฆ่าสัตว์มาบำรุงตัณหาความอยากของเจ้าของเอง พวกนี้ เดี๋ยวเขาบ่ได้ชวน เขาชวนว่ามันก็ผิดพอแฮงแล้ว นี่ชวนเขาไป นี่แฮ่งหนักเข้าไปอีก ก้อยกุ้ง เขาโยนปลาขึ้นมาก็ถิ่มลงไฟ จี่เอาเองเนาะ สิไปหนักกว่าเก่าอีก อะไรพวกติดหลายๆ ก็ติดแบบนี้แหละ เวลาเพิ่นกินเข้าไปไหม้ลงท้องเด้อ ไหม้ลงในท้อง เรียกว่าสังคตานรก อันนี้ นรกพระทำผิด บ่แม่นพระดอก ภิกษุทำผิดนะ เห็นแก่อยาก เห็นแก่กิน เห็นแก่ปาก เห็นแก่ท้อง บ่พิจารณาแล้วก็บ่ฝึกหัด บ่ศึกษา กินลงไปแล้วมันสิเริ่มฮ้อนตั้งแต่คอกระเดือกนี่ มาฮอดนี่แล้วมันสิไหม้ออกโบออกมาเด้ ไหม้ท้องนี่โบออกมาเลย ก็เลยว่า อย่าเห็นแก่ปากกินหลายเด้อ สูสิได้ไปกินถ่านไฟในนรกเด้นี่ บ่ได้เว้าเล่นเด้นี่ เว้าตามฮู้ตามเห็นมา จริงหรือบ่จริงก็ไปพิสูจน์เอาเอง พิสูจน์แนวใดก็นั่นแหละ ไปหากินข้าวปลาคือว่ามาล่ะ หรือว่าซั่นสูก็ตายลงไปเอาเองโลด ตายไปเบิ่งเด้อซั่น มันสิเป็นคือว่าบ่เนาะ จั่งซั่นล่ะ เอาตามเห็นเด้นี่ ตามฮู้มา จริงหรือบ่จริงก็ช่าง แต่ว่าเพียงแต่ว่าเว้าให้ฟังนะ จักซี่มึงอยากฮู้บ่ มึงก็ตายซะติ มื้อแลงนี่ มึงไปเบิ่ง มึงสิได้มีโอกาสขึ้นมาบอกหมู่บ่ล่ะ มื้อเดียวอยู่ในหั่น โอ้ย เอา สูว่ามื้อเดียวอยู่ในหั่นจัก 2000 ปีแล้ว สูสิไปบอกไผล่ะ เขาไปนิพพานแล้วก็มีเด้ จั่งซั่นแล้ว พูดถึงว่าที่เห็นมา ก็ว่าที่เห็นมาจริงๆ แต่ว่าสิจริงหรือบ่จริงก็ไปพิสูจน์เอาเองเด้อ อันหนึ่ง แบบนี้เกี่ยวเนื่องกัน มันเลยลาม มันเลยเลยไปจั่งซี้ สำหรับเว้าเรื่องนิมิต เห็นบ่ล่ะ เว้าเรื่องไปฮู้ไปเห็นมา มันเลยมาเลย เห็นบ่นี่ ว่าสิเว้าแค่ว่าบ่ให้ไปหลงใหลกับมัน ที่จริงบ่ได้หลงใหลดอก แต่เว้า แต่สิ่งที่เฮาเห็นนี่ เฮาบ่ได้เห็นแบบหลับตา บ่ได้เห็นแบบฝัน บ่ได้เห็นแบบกำหนดบ่ได้ เห็นแบบกำหนดได้ รู้ได้ แบบกำหนดตัวเองได้แหม สามารถตอบถามกันได้ ประเภทฝันว่า คือจั่งว่าถามเขาว่าจั่งซั่นจั่งซี้ แบบนี้แหละ จั่งซี้ หยุด บ่แม่น จักว่าฝัน อันนั้น แม่นหรือบ่แม่นก็ซ่าง บ่ได้ถือเอาจักอย่าง แก้สำหรับผู้เพิ่นติดขัดแนวหมู่นี้ ถิ่มให้เบิด ตายสิเฮาสิฟังพุทธพจน์ที่พระพุทธเจ้าไว้ อย่าให้เขาเบี่ยงเบนเธอ แม้ว่าจะปรากฏเราตถาคตในระหว่างทาง อย่าให้เขาเบี่ยงเบนจิตใจของเธอ แม้ว่าจะพบแม้กระทั่งมารดาและบิดาตัวเองก็ช่าง อย่าให้จิตใจเอนเอียงหรือเบี่ยงเบนไปว่าเป็นความจริง คนดี มันบ่ธรรมดาเด้ คือเพิ่นให้เฮาฮู้ซื่อๆ มันความหมายแหม บ่ให้จริงแหม ในระหว่างทางที่เฮาทำสมาธิอยู่นี่นะ ในระหว่างทางที่เฮาสงบลงไปแล้วไปฮู้ไปเห็นนั่นนะ ก็สิเว้าตามที่เฮามีสติระลึกได้ หรือกำหนดตนเองได้ คือให้รู้สึกโตเห็น รู้สึกโตก็เห็นไปพร้อม แต่สิ่งที่เห็นนั่น บ่ให้เขาไปถือเอาว่าเป็นจริง อย่าเบี่ยงเบนไปได้ อย่าให้มารดาและบิดาที่เฮาเห็นเบี่ยงเบนว่าเป็นของจริง หรือแม้กระทั่งเราตถาคตก็อย่าให้เขาเหนี่ยวรั้งหรือเบี่ยงเบนจิตใจของเธอได้ แปลว่าเพิ่นให้เฮาตั้งมั่นให้เห็นซื่อๆ อย่าหนีออกจากฐานแห่งความรู้สึก นั่น ก็เลยว่าให้ทุกคนฝึกแบบมืนตา มีสติระลึกได้ในการมืนตา สามารถตอบโต้ตัวเองได้ในการมืนตา หรือตอบโต้ผู้เห็นอยู่ด้วยการมืนตา ก็ว่าสตินั่นแหละเนาะ แบบเบิดแนวแปลคักแล้วล่ะ ว่ารู้สึกโตไปนำ กำหนดเจ้าของได้นำ ตอบโต้กันได้นำนี่แหม ประเภทฝันมันบังคับบ่ได้เด้นั่น มันตื่นมาแล้วมันจั่งเว้า ประเภทนิมิตที่บ่รู้สึกโตก็เหมือนกัน ไม่ต่างจากฝัน อันนี้ประเภทว่าสามารถเหมือนกับเฮาไปเองนี่ เฮาก็เป็นมาแล้วนี่ ก็ยังบ่ให้เอาแหม เฮาสิกำหนดไปหั่นไปนี่ เฮาไปได้เลยเด้ นี่ไปโดยแบบนี้ได้เลยเด้นี่ จั่งซี้นะ บัดนี้อันนี้เฮาบ่ได้ว่าแล้ว ของเฮาบ่ได้สนใจแล้วว่าสิไปแบบนั้น เฮาแบบนี้เลย เนี่ย แบบรู้สึกตัวเดี๋ยวนี้เลยนี่ บ่ได้หลับ บ่ได้ฝัน บ่ได้อิหยัง แต่เห็นเป็นปกติ แต่ว่าสินานๆ ทีนำมาเว้าซื่อๆ เพื่อให้เป็นคติ ตัวอย่างไว้ซื่อๆ ว่า มันก็แค่นั้นแหละ เหมือนกับเฮาเห็นกัน คนเฮาเห็นกันเดี๋ยวนี้ บ่นานก็ตายจากกัน นี่นะ ถ้าไปจริงคิดฮอด คิดถึง เวลาเฮาสิตาย จิตสุดท้ายมันก็ไปหาผู้นั้นแหละ จิตมีที่ตั้ง คือคิดถึงเขานั่นแหละ แต่ว่าอารมณ์สิพัดไปสู่ภพอย่างหนึ่งเด้ นั่นแหละ แต่สิ่งนี้น่ะ เป็นเหตุเป็นปัจจัยให้มีความเกิดขึ้น แม่นบ่ล่ะ อิมัสสมิง สติ ยุตัง ก็คือว่า เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะสิ่งนี้เกิดขึ้น สิ่งนี้จึงเกิดตาม ถ้าสิ่งนี้ไม่มี สิ่งนี้ก็เกิดขึ้นไม่ได้ เพราะสิ่งนี้ดับไป สิ่งนี้จึงดับไป จิต เรียกว่าหลักความคิด ตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกโตเฮานี่แหละ ก็จั่งว่าหมู่ยายทั้งหลาย ยายแม่ครูบาแหลม อยู่ในฮูดังแหละ อย่าไปใส เข้าใจบ่ล่ะ ฮู้ยินซ้ำบ่บุนี่ ฮู้ยินบ่ พยักหน้า แม่ครูบาแหลมนั่นน่ะ เจ้าเฮ็ดสวนเจ้าก็เฮ็ดไป แต่ว่าเจ้าอย่าออกจากลมหายใจเจ้าของเอง ตายคาลมโลด เด้อ เฮ็ดก็เฮ็ดไป ถ้าบ่ฮู้ยินสิสั่งหูทิพย์มาให้ ผู้ใดหูหนวกอยู่นี่ แต่ให้มันหนวกอีหลีเด้ ทำท่าหนวกสิเอาไปให้ผู้อื่นเด้ พวกหนวกแถลงหนวกอีหลีเด้ ชาติหน้าพวกเจ้า บ่ว่าแต่ชาติหน้าเด้ ชาตินี้หนวกเด้ สิบอกให้ ถ้าผู้ใดหูบ่ดี หูบ่ฮู้ยินเด้อ ก็บอกตั๊ว บอกหมู่มันอยู่ในครัว บอกแม่ยิ้ม บอกผู้ใดที่อยู่ในครัวนั่นแหละ ไอ้ปุ๊กปิ๊กหมู่นี่ก็บอก เขาสิได้สั่งมาให้ สั่งมาพอให้เฮาได้ยินแหน่ ได้ยินเสียงหลวงพ่อด่า เพราะว่าเทศน์เด้ ผู้ใดหูบ่ดี บอกมา ไปสั่งหูทิพย์มาให้ เป็นเครื่องซอยฟังให้เฮาเข้าใจ และจั่งว่าให้ อย่าหนีออกจากฮูดังเด้อเจ้านั่น หยังก็ซ่างสิอยู่ในฮูดังโลด ลาวอยู่ในฮูดังลาวอยู่ เจ้าสิดึงหญ้า เจ้าสิพรวนดิน เจ้าสิเฮ็ดหยังเรื่องของเจ้าก็ซ่าง อย่าหนีออกจากกาย ลมหายใจนั่นก็คือกายในกายนี่ก็อยู่ในหั่นแหละ บางทีมันก็เนิบนาบเนิบนาบขึ้นมากลางหัวมั่ง ในหัวมั่ง หน้าอกมั่ง ก็รู้อยู่ตัวกับมัน หยังก็ซ่างฮูดังไว้ก่อน จักว่าล่ะ จักฮูดังบ่เดี๋ยวนี้ นี่ สูดลมหายใจเข้ามันก็เย็นเข้า แม่นทางออกมันก็เย็นคือเก่า เหมือนกับบ่ได้หายใจซะด้วยซ้ำไป แต่ว่ามันก็เย็นไปเย็นมาในนี่ เย็นอยู่ในนี่ อยู่ในหั่น ยายสงวนก็คือกันนั่นแหละ มันไปคิดฮอดโรงสีเด้ จักว่าล่ะ แม่นลูกหลานตายก็ไปตายนำลูกหลานเด้ คือจักว่าล่ะ จั่งซั่นแหล้ว ตายไผตายมันโลด ตายแน่นอนอยู่แล้วล่ะ ไผก็เลย ยายสงวนก็เหมือนกัน อยู่ในฮูดังนั่นแหละ ตายในฮูดังมันบ่เจ็บบ่ปวดดอก ไผก็ดี แล้วก็บ่ได้กลับมาเกิดมาตายใหม่พร้อม ส่วนเรื่องคำว่าอนิจจัง ทุกขัง อนัตตา มันรู้แจ้งเบิดแล้วล่ะ ไผก็ดี แต่ว่าเฮ็ดจั่งใดปัจจุบันกูสิอยู่ในฮูดังได้นี่แหมเนาะ แล้วฝึกตนเอง นั่นแหละ เขาว่าเตือนแต่ละคน ก็ผู้ใดหูหนวกก็บอก เขาสิสั่งหูทิพย์มาให้ หูที่เขาขายนั่นนะ แต่อย่าสิเข้าใจว่าหูทิพย์อย่างอื่นดี ผู้ใดบ่ฮู้ยินนั่นน่ะ ก็สิสั่งหูพวกนี้มาให้ สิ่งที่มีค่าสูงสุดของวัตถุสิ่งเหล่านั้นบ่ได้มีค่าส่ำธรรมะ เลยอยากให้พวกเจ้าได้ธรรมะ อยากได้ความจริง ให้พวกเจ้าถึงความจริง ให้พวกเจ้าทำความเข้าใจ เข้าใจตัวเองล่ะ บ่แม่นเข้าใจผู้อื่นดอก เพราะว่าธรรมะนี่เฮามาละตัวเองเด้ ละตัวเองออกจากความเห็นผิด ละตัวเองจากความเห็นถูกพร้อม มันธรรมดาเด้ ละออกตัวเองจากสิ่งทั้งหลายทั้งปวง มันสิสัมมาก็บ่ได้ยึด มันสิมิจฉาก็บ่ได้ยึดอีก แต่ว่ายึดสัมมาก่อนทีแรก แต่สุดท้ายแล้วอยู่กลางมัน บุญก็บ่ได้ยึด บาปก็บ่ได้เอา อยู่กลางมันอีก ผิดก็บ่เอา ถูกก็บ่เอา เว้าดูๆ เด้ บ่ได้ยืนยันตัดสินว่าไผผิดไผถูกเด้ สิ่งทั้งหลายเหล่านั้น พวกเจ้าเป็นผู้เข้าไปรู้เห็นเอง สิเชื่อบ่เชื่อก็ซ่าง เนาะ คือเว้าให้ฟัง เชื่อบ่เชื่อก็ซ่างแล้ว จั่งซั่นแล้ว เชื่อบ่เชื่อก็ซ่าง พวกเจ้ากลับเข้ามาในเย็นในฮูดังเจ้าของ คนเฮาบาดสุดท้าย บาดสุดท้าย รู้จักบ่นี่ มันมาอึอะอึอะในฮูดังเบิดนั่นแหละ เป็นหยังก็บ่เฮ็ดให้มันชินโลด พวกเจ้าสิมีสมบัติมากมายเพียงใดก็ช่างเถอะ ซื้อความตายบ่ได้ดอก ซื้อความป่วยก็บ่ได้ ซื้อความแก่ก็บ่ได้ ซื้อความเกิดก็บ่ได้ แม่นบ่ล่ะ เกิดแก่เจ็บตายมันเป็นเรื่องธรรมดาอยู่แล้ว เอาเปรียบเทียบคนมีชีวิตที่สุขสมหวังมาตลอดชีวิตก็ซ่าง ลูกหลานก็ถืกใจได้เป็นเจ้าเป็นนายเบิด กิจการเงินการงานก็เข้าใจว่ามั่นคงถาวรเบิด หลานเหลนเกิดมาก็เป็นตาฮักเบิด บัดเจ้าสิตายมาก็บ่มีไผซอยเจ้าได้ดอก แม่นบ่ซั่น จับแข้งจับขาเป็นไดแม่เท่านั้นแหละ พวกเจ้าสิห่วงไผเพียงใดก็ช่าง เจ้าก็บ่อาจสามารถจะไปแก้ไขสิ่งที่เจ้าห่วงได้ นั่นแหละ สิ่งเจ้าห่วงได้ นั่นแหละจึงบอกว่า สุดท้ายแล้วเฮาก็ต้องพึ่งลมหายใจตนเอง สำหรับคนที่ฟังความจริงธรรมะแล้วนี่ นิ่งอยู่ในลมหายใจโลด บ่ต้องไปสนใจอิหยังดอก นี่พูดถึงว่าคนที่มีความสุขสมหวังสมปรารถนามาตลอดก็ซ่าง แต่พระนิพพานพวกเจ้าปรารถนาเอาโดยการคิดเอาโดยปากโดยใจบ่ได้เด้ พวกเจ้าต้องกระทำเอาความรู้สึกในนี่เท่านั้นหนึ่งเด้ เข้าใจบ่ล่ะ บ่ได้แม่นเด้ว่าเจ้าสิปรารถนา กูบ่มาเกิดแล้วกูไปนิพพาน คราวเดียวมึงเบิ่งโดยอีห่านั่น ตาซัง ตาซัง มึงเบิ่งดู มึงว่าคือกูบ่ เนาะ เว้าพื้นกัน เบิ่งดูมันเอาอันนั้น เบิ่งดูมันจั่งซั้นจั่งซี้ หนีจากกันก็เว้าผู้เก่ามาหา อีนั่นนะ อย่าไปคบมันเด้อ เว้าพื้นคนเก่งๆ แน่ แต่ว่าบ่เคยเว้าพื้นเจ้าของเนาะ บ่เคยน้อมเข้ามาเบิ่งเจ้าของเด้ นั่นแหล้ว จั่งซั้นแล้ว บาดปากขึ้น กูบ่มาเกิดแล้ว กูไปนิพพาน ว่าเด้ หัวตะพานติ ไปหมดติ มันสิไปเอาหัวส้นสะพานติเนาะ นั่นแหละ หยังกะซ่าง เกิดหยังขึ้นกะซ่าง จดจำไว้เลยว่าเฮาจะกลับมาลมหายใจก่อน เป็นเบื้องต้น เช้าคือเว้าเรื่องอัน เครื่องบินตก ไฟไหม้ คนตายเบิดยังผู้เดียวอยู่ อำนาจแห่งฌานของเขาเด้ รักษาเขาเอง นั่นแหล้ว คนผู้นี้จะต้องได้บรรลุอันใดอันหนึ่งซะก่อนจั่งตาย จักบ่ล่ะ ถ้าเป็นจั่งซี้ โสดาหรือสกิทาคาก็แล้วแต่ ต้องบรรลุอันใดอันหนึ่งจั่งตาย มันบ่ถึงตาย แต่ว่ามันเพียงแต่รับกรรมในหมู่ซื่อๆ ถือว่าเครื่องบินตกตูม ไฟไหม้ตายเบิด แม่นบ่ ยังผู้เดียว แม่นบ่ พวกนี้ไปแจมในกรรมนำกันซื่อๆ เด้ จักว่านี่ แต่ว่าบ่เจตนาเลยก็สมรู้ร่วมคิดเต็มๆ ก็บ่แม่น แต่เรื่องกรรมเด้ เรื่องการกระทำของเขามาด้วยกันนะ สมรู้ร่วมคิดก็บ่แม่น มีแต่ เอ้ย ดีแล้วสู ดีแล้วสู ส่ำนี้หนึ่งเด้ จักบ่ล่ะ จั่งซั้นแล้ว คือว่าเขาไปเผาฮังต่อเนาะ เขาเผาฮังต่อ แม่นหยังสู แม่นหยังสู เผาต่อตั๊ว เออ เออ ดีแล้ว กูกินนำแหน่เด้อ ส่ำนี้หนึ่งเด้ เปรียบเทียบ จักบ่ล่ะ นั่นแหละ ที่เฮาเบิ่งอัน หยัง เครื่องบินอินเดียบ่ นั่นแหละ คนอื่นนั่น เป็นคนสองสัญชาติเด้ อินเดียกับอังกฤษเนาะ นั่นแหล้ว บัดนี้เฮาเบิ่งประวัติเพิ่นแล้ว มักปฏิบัติธรรมอะไรเนี่ย โอ้ ขนาดคนไหม้ดำเบิดไหม แล้วก็ยังย่างโขยกโขยกไปซื่อๆ นะ นั่นแหละ เรียกว่าเจ็บขานิดหน่อย ช่วงนั้น ช่วงอัน เครื่องมันร่วนครึ่งๆ ครึ่งๆ นั่น คนอื่นสิฮ้องวุกวิกโวยวายเด้ แต่ว่านั่นสงบนิ่งเข้าสู่ลมหายใจ เห็นบ่ล่ะ จั่งซั้นแล้ว มันแตกตุ้มรอดผู้เดียว นั่นแหละ องค์แห่งฌาน หรือว่าบุญตัวนี้ สิรักษาไว้ให้เพื่อสำเร็จมรรคผลอันใดอันหนึ่ง สิเป็นโสดาบัน หรือสิสกิทาคามีก็แล้วแต่ แต่มาฮอดหม่องนั้นตายก็ตายดอกบัดนี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ แต่ว่าพวกเฮาน่ะตายเลย บ่ต้องกลับมาอีก บ่ได้ว่าให้ผู้ใดเป็นหยังเด้นี่ มีแต่ให้ตาย ตายในลมหายใจเด้อ ตายในลมหายใจมันว่างไปเบิดดอกนะ นั้นเฮา เครื่องเล่นดอก อันที่เว้าให้ฟังนี่เป็นเครื่องเล่น เครื่องเล่น เครื่องอยู่สนุกสนานเพลิดเพลินไปซื่อๆ เฮาอยู่ผู้เดียวบ่ได้เหงาเด้อ บ่เหงาก็แล้วกัน นั่งอยู่ผู้เดียว ถ้าหมู่ผู้นั้นผู้นี้ไปหา หรือพระนั่นนี่จั่งสิไปหา บ่อยากให้ไปหาปานใดดอก ไปภาวนาคักๆ โลด เพราะว่าเฮาบ่ได้เหงา ตอบปัญหาพวกอื่นดีกว่าอีก มันละเอียดดี ปัญหาพวกนี้ แค่จุกๆ จิกๆ ธรรมดา นั่นแหละ ฝึกไป เกิดหยังขึ้นก็ซ่าง แต่อยู่กับลมหายใจได้ อันนั้นแหละ ที่สุดแห่งทุกข์ก็ดี อันนั้นแหละที่สุดแห่งโลกก็ดี ที่สุดแห่งโลกบ่ได้อาจสามารถสิไปโดยยานอวกาศเด้ ด้วยยานวัตถุต่างๆ บ่อาจสามารถไปได้ดอก ที่สุดแห่งโลกคือที่สุดแห่งความหมดความปรารถนานั่นเอง เฮ็ดจั่งใดมันสิไปถึงได้ ก็ลมหายใจนี่แหละ เวลาสิตายผู้ใดก็เข้าลมหายใจเบิดนั่นแหละ เข้าใจบ่ล่ะ จั่งซั้นแหละ จั่งว่าแต่ละคนแต่ละคน ก็บอกคักปานนี้แหละ จักสิบอกว่าจั่งใดอีกเนาะ บอกดูแล้วก็สิสูนใส่คนอีก เอา สมาทาน